Ghost Story ဝင်ချနယ်ကိုချစ်ခင်အားပေးနေကြတဲ့ပရိသတ်များအားလုံးနဲ့မင်္ဂလာပါ။ထောက်လိုက်တင်ဆက်ပေးချင်တာတော့စာရေးသူဒရိစက်ကအေးသားထားတဲ့မာရီယာနဲ့မာယာကိုရဲ့ဆိုတဲ့စင်ွယ်စားပွဲဇာလန်စာဆုံးကိုထောက်လိုက်တင်ဆက်ပေးမှာဖြစ်ပါတယ်။ဒါဆိုတော့ကျွန်တော်ရဲ့ဇာလန်ကိုစလိုက်ပါပြီ။ကျွန်တော်တော့ခိုင်ပါရှင်။ဒီနေ့မှာတော့ကျွန်တော်ဟာရေးလက်စလုံးချင်းစာမှုတစ်ခုပြင်းပြအောင်ရေးသားပေးသွားပြီဖြစ်တဲ့အတွက်စိတ်လက်ပေါ်ပါစွာနဲ့ရှင့်နေစမှာလွန်လက်ခွင့်ရသည်နဲ့တစုံတစ်ခုပြုတ်လို့ရင်ကောင်းလားလို့အမျိုးမျိုးတွေးတောနေမိတယ်။မျိုးရဲကိုယ်သွားပပဝင်ယုံမှယုံတင်နေတဲ့အင်ဒီယာနာဂျုံးဇလန်တွားချင်ရင်ကောင်းလား။ဂျမမဟုတ်ရင်တော့ပစံတောင်ဘက်မှာရှိတဲ့မိတ်ဆွေတန်ကိုယ်သွားပိုကာတောင်းရရင်ကောင်းလိမ့်မလား။ဂျမမဟုတ်ရင်လေမြင်းပြန်ကွင်းကိုသွားပြီးမြင်းပွဲချင်ရင်ကောင်းလားလို့အမျိုးမျိုးတွေးတောနေမိတယ်။ကျွန်တော်ကမနက်ပိုင်းတစ်ချိန်လုံးစောင်းဆန်ရှိမှသာအချိန်ကုန်လျက်ရှိနေစမှာမနက်9နာရီအချိန်ခန့်မှာခြံဝန်းကျွန်းကိုမောင်းဝင်လာတဲ့မော်တော်ကားဆက်တံကိုကြားလိုက်တဲ့အတွက်ဘရင်ပေါက်ကနေလန့်ချလိုက်တယ်။နေမောင်ရဲ့မော်တော်ကားဖြစ်မှန်သိလိုက်တာနဲ့စာကြည့်ခန်းအတွင်းကနေအပြင်ကိုထွက်လာလိုက်တယ်။ခဏကြာတော့နေမောင်အိမ်ထဲကိုဝင်လာပြီ။ကဲလာထိုင်အောင်ကွယ်ရဲ့မောင်နေမောင်ဆော့ဆော့ဆီဆီဘယ်ကနေလာခဲ့တာရော။ဆရာဆီကိုတမင်လှည့်လာခဲ့တာပါပဲ။တိတ်ကျန်စရာလေးတွေရှိနေတယ်ဆိုပါတော့တခြားမဟုတ်ပါဘူးဗျာအခုတလောထိုးထိုးဆန်းဆန်းအမှုတွေဇက်တိုက်တယ်လို့ဖြစ်နေတာသတင်းစာရင်မှာပါရဲ့လေဆရာလည်းဖတ်မိမှာပေါ့တခုတော့တရေထားမိတယ်ထိုးထိုးကြာကြာကလားလူမျိုးတထေးတွေကြီးအသက်ခံရတဲ့တရင်ကိုပြောတာမလားထိုးထိုးကြာကြာတိုက်ဆိုင်မှုအကြောင်းတွေကိုဒေတာပို့ပြီးတော့ထိရောက်တဲ့စကလုံးတွေနဲ့ရေးမယ်ဆိုရင်ဘယ်လိုရေးရမလဲဆရာရဲ့တိုက်ဆိုင်မှုရဲ့ရှိမှာထိုးထိုးကြာကြာဆိုတဲ့ဝိသေသပြထားတဲ့စကလုံးပါနေမှာတော့အဲ့ဒီတိုက်ဆိုင်မှုဟာတမန်ချက်ပုံနေရဆိုတာသိနိုင်တာပဲလေဒီထပ်ပို့ပြီးတော့ဝိသေသပြုတ်မယ်ဆိုရင်တော့မယုံကြည်နိုင်လောက်အောင်အံ့ဩပဲရတိုက်ဆိုင်မှုလို့ရေးရမယ်ဆိုရင်ပို့ပြီးတော့ပြည့်စုံမှာပေါ့မောင်နေမောင်ရဲ့အမှန်ပါပဲဗျာအဲ့ဒီစကလုံးမျိုးနဲ့ရေးမှတက်လျော်မယ်အဖြစ်ပြက်တွေဖြစ်နေတယ်ဆရာရဲ့ဘလို့ဖြစ်ပြက်တွေလဲမောင်နေမောင်ရဲ့နားလည်အောင်လဲပြောပြစမ်းပါဦးအခုတလောသတင်းစာရီတွေမှာရေးသားဖော်ပြနေတဲ့လူတတ်မှုသတင်းတွေကိုဆရာတရေပြုတ်မိတယ်မလားတရေပြုတ်မိပါတယ်ကလားတထေးတွေကြီးအသက်ခံနေရတဲ့သတင်းမဟုတ်ဘူးလားတယောက်ကမင်္ဂလာလုံးဘက်ကချက်တချာမှာအသက်ခံရတယ်။နောက်တယောက်ကအေးစိန်ဘက်ကအင်ကြီးတလုံးထဲမှာအသက်ခံရတယ်။နောက်ဆုံးတယောက်ကမကုလန်းကတိုက်ခန်းတစ်ခုထဲမှာအသက်ခံကြရတယ်။ဒါပေမဲ့ကိုကမဘာမှထင်ရတန်းစားမရှိဘဲနဲ့တည်ချရတဲ့တဲ့နေမဟုတ်ဘူးလား။မှန်ပါလေ။တယောက်နဲ့တယောက်အသက်ခံရတာတလားစည်းပဲချတယ်။နောက်တစ်ချက်ထူကြရတာလည်းရှိသေးတယ်။ဘာများပါလဲ။တရင်တောက်တွေဟာဒေချောင်းမျိုးမသိမချာသေးတဲ့တရင်တစ်ခုနေရာလဲကြံနေသေးတာ။နောက်တော့ကျွန်တော်ပြောပြပါမယ်။ချက်ချက်ကျုပ်စီအတိတ်ကျတဲ့အကြောင်းအရာကဘာများဖြစ်မလဲမောင်နေမောင်ရဲ့တခြားတော့မဟုတ်ပါဘူးလူတယောက်နဲ့ပတ်သက်တဲ့အကြောင်းအရာလေးတွေသိချင်လို့လာခဲ့တာမြမပြည်မှာဗိုလ်ချုပ်အောင်ဆန်းခေါင်းဆောင်နဲ့မျိုးချစ်တော်လှန်ရေးသမားတွေမြမနိုင်ငံလွတ်လပ်ရေးရဖို့စူးစမ်းဆောင်ရွက်နေတဲ့အချိန်မှာအိန္ဒိယမှာလည်းစူးစမ်းရသူရှိတယ်လေမှန်ပါတယ်ကျုံမှမိသလောက်ကတော့1944ခုနှစ်ဇန်နဝါရီလ4ရက်နေ့မှာကာကွယ်ရေးဝန်ကြီးဗိုလ်ချုပ်အောင်ဆန်းကဗမာပြည်ကာကွယ်ရေးခေါင်းဆောင်နဲ့အတန်လွင့်ပိန်ကိုပြောခဲ့တယ်မှန်ပါတယ်ဗျအဲ့ဒီအချိန်မှာအိန္ဒိယမှာရောမြန်မာပြည်မှာပါတော်လှန်ရေးစစ်ပွဲတွေဆင်းနေနေကြတဲ့အချိန်ပေါ့တူရန်ကုန်ကိုရောက်လာတော့တထေးကုန်တွေရရွှေချောင်းတွေရတနာပစ္စည်းတွေငွေတွေလှူဒန်းခဲ့ကြတာရူပီးငွေတန်းပေါင်းရာနဲ့ချိန်ပြီးတော့ရခဲ့တာပဲလေနောက်မှတ်တမ်းတွေရောမှတ်မိသမျှပြောပြပေးပါအောင်ဆရာရဲ့နောက်ပိုင်းဂျပန်တွေလည်းနဲ့ချပြီးတဲ့နောက်ပိုင်းမှာဂျပန်လေစိတ်မှလေရင်ပြတ်ကြလို့တူတေသွားတဲ့အကြောင်းသတင်းတွေထွက်လာခဲ့တာပဲအဲ့ဒီသတင်းတွေကအမှန်ပဲလားဆရာတိတိကျကျတမန်လို့မရဘူးနောက်ပိုင်းမှာတော့တခြားနိုင်ငံတော်တော်များများမှသူ့ကိုတွေ့နေရတဲ့သတင်းတွေထွက်ပေါ်လာတယ်။ဒါဆိုအဲဒီချိန်ကထုတ်ပေးတဲ့သတင်းစာရင်မှာသူ့အကြောင်းကိုဦးစားပေးပြီးတော့ဖော်ပြခဲ့တာတွေကိုကျွန်တော်ဖတ်ခဲ့ပူပါရယ်။ဒါချက်ဘန်ဝါကြီးဆိုတဲ့ဟိန္ဒူဖုန်းတော်ကြီးအရောသူဖြစ်နိုင်တယ်ဆိုတာတကယ်ပဲလားဆရာရဲ့။အဲဒီလိုဝဲချက်ရဲ့အဖြစ်ကိုလည်းဘယ်သူမှတော့တိတိကျကျပြောနိုင်သေးပါဘူး။ဒီကနေ့ထိတော့သူပြောင်းဆုံးနေတဲ့တရင်ကစိတ်ဝင်စားစရာကောင်းနေသေးပဲလေ။သူပြောင်းဆုံးသွားခဲ့ပြီးတဲ့နောက်ပိုင်းမှာပေါ်ပြီးတော့စိတ်ဝင်စားဖို့ကောင်းတာတွေကြံနေသေးတယ်လေဆရာရဲ့။ဒါရညာလေးနေမောင်ရဲ့။တန်ပေါင်းများစွာတန်မိုးရှိတဲ့ရွှေငွေရနာပစ္စည်းတွေပေါ်ဗျာ။အဲ့ဒီပစ္စည်းတွေကအိန္ဒိယဘက်မှာထားခဲ့တာမဟုတ်ဘူးလား။အဲ့ဒီမှာထားရည်လဲထားခဲ့ပါတယ်။တချို့လဲသူယုံကြည်စိတ်ချတဲ့လူယုံတော်တွေစီမှာထားခဲ့တာလည်းရှိတယ်။စိတ်ဝင်စားကြပဲ။ဒီတိုင်းဆိုရင်မြမပြည်မှာလဲတချို့ထားခဲ့တယ်မလား။ဟုတ်ပါတယ်။အခုဖြစ်နေတဲ့လူတန်းမှုတွေကအဲ့ဒါတွေနဲ့ဂွင်းဆက်လို့တောင်မှမှတ်ချက်ချလို့ရတယ်ဗျာ။ကဲစက်ပြောပါအောင်မောင်နေမောင်ရဲ့လွန်ခဲ့တဲ့ခုနှစ်ရှစ်နှစ်လောက်ကမော်ဘီဘက်မှာရှိတဲ့ခြံကြီးတစ်ခြံထဲမှာမင်းကလေးတယောက်ကိုမရင်းကျင်ပြီးတိုင်လုံးမိရှုပ်တိုက်ခဲ့တဲ့အမှုကိုဆရာသတိရသေးတယ်မလားမှတ်မိရပေါ့ကွာအသက်ခံရတာကလားဆရာဝန်တရားမဟုတ်လားဆရာဝန်မရိုးရိုးဆရာဝန်တော့မဟုတ်ဘူးလေက
ခွဲစေကူတာမှုမှာပါရကူဝဲရထားတဲ့ဆီယံဝင်းကြီးမလားဟုတ်ပါတယ်အဲဒီဆီယံဝင်းကြီးရဲ့နာမည်ကဒေါက်တာနရတန်းလို့ခေါ်တယ်တော်အဲဒီလိုအားကျုံးမှာတကူညီပေးခဲ့တဲ့သူပေါ့တပြည့်သူပြန်သွားတော့ရဲနာပစ္စည်းတွေတချို့ဒီမှာထားခဲ့ရတဲ့တရင်ထွက်နေကြတာအဲဒီကိစ္စတွေကြောင့်များတတော်မေတ္တာဆိုတဲ့အသက်ခံကြရတာများလားကွာဒါလည်းအတတ်တောင်ပြောနိုင်သေးပါဘူးအခုဒီလောက်ကလာတဲ့ထေးတောင်းရောက်စတိုက်တ
sewen sabu kau ne selalu balik yang ini nabo. Jalur biasa biena ni munga jalur kau nusaka tiada lirori. Ni muni tanya ni ama aku termasuk ilang lokor boundary lang ajar mana ni ama cipiri. Ni mama naja tiada lirikala terhita utangani ni gua jadi kugu apa nang coda suane ya biar wayu kega sedaya nanti dalam salo keliri. Ni mama tu ye engu biaya ke. Lungkede konane sini kanga terasa hangi go suatu, eri ma pare terenu go pasuriya sini dah. Terasa rego nesen la emata biu biro, sene deca tingtai dua shadui nai. Eri tema, terjun rata ma, atangase jauye nyata sidiye. Nengen jama sepinya pargu buaya India lumiu siawen zito upiye. Lola ye ya bisa nampai kalari ma, asoya siyoni ma alolo ketole nampai maro alogani anayu tangiye. ตัวยังงูเลี้ยมันนิทานเสียใต้ชิดเลยมันนี่เป็นเนี่ยมาวิมุติเลี้ยมันเนี่ยวิริเนี่ยมาเนี่ยก็จะตะคุจิโก้เวียอยู่เปล่าจีมาร์เนี่ยนัทตาจิตเราเงาสังเกตเองปองจะมาเสียกลาตะเทือยสั่งลงนิทานเลยสิเดได้ปองจะได้เสียงเวียนลีบ้าอาการใจสักแค่ปาร์เนี่ยนัทตาอันยูซาพิบีเอวีเอ็นจีสั่งลงปีจักรจะจานรัตหาจะอุทิศตัวเป็นเนี่ยตัวอย่างนิทานเกลี่ย ทุกเช้าไม่มาเนี่ยแต่ไม่เนี่ยมาฉันก็มีเรื่องมาช่วยได้มาเป็นเจ้าหน้าที่รู้แล้วน่าจะไปรู้อาจารย์ปอลาดีมาที่บีมีเรื่องมาได้กูว่ายังช้าไม่มาเนี่ยแต่ไม่เนี่ยมามาวิชามาได้จีมาช่วยเจ้าหน้าที่จ่ายเลยไอ้ลูกช่วยเจ้าหน้าที่พี่น้ำมาเลยเท่าจะนั่นแหละแต่มาเสกุตาจะเอาเรื่องมาเล่าทวีตุเดตนาเรื่องนี้เนี่ยตาอาจารย์ก็เนี่ยรู้เลยอ่ะพอได้มาช่วยอาคันเนี่ยมา ตัวเด็กน่ะพี่เราได้พิสูจน์ว่าเขาใช่กุญยาหรือไม่เสียว่าพิสูจน์ว่าส่งเงินส่วนนี้ได้เอริเชงะมีมาพี่เขาใช้มือทุกคนในปารากุเบียเสียเงินที่เรามาส่งเนาะเท่าจันทร์เราต้องเลยจะอุปบังเวียแล้วก็งาเสกุตาจะเอาเรื่องมาเล่าต่อเรื่องนี้ส่วนนั้นมีอะไรกันล่ะเลยตัวตอนนี้ยามาในเงี้ยมาลูดเราไม่รอเท่าจันทร์เราต้องจ้างงูตีเต็นตีตาเราตีจ่าเลยเลย ใครเสกุตาเนี่ยมาจะก็ลงทางมาการที่เบนิอุกังกุงเวใครเสกุตาเป็นไหนเนี่ยด้วยเสียดีนี้แล้วก็มาไม่เมจจ้าลูติยาเคตโลลูเลี้ยงจะว่ามุกลาตช่างมาเลยเอ็นดี้ลมยาวีด้วยเสียดีมาปาวเวสามเวเคตโลเท่าจันทร์เราต่างจังหูไม่ได้ตัวมาชิดละนั่นเมจิเกเรตุเท่าจันทร์เราต่างหูมาไม่ต้องสุขยามยาสามสามชิลาเบตัวเย่ไม่มามาจอมาริสุดูพี่อัตลิเซจอยู่ชิดี ตลอดเรื่องนี้เนี่ยมาแต่ไม่เนี่ยชิดเลยอาจจะมาชาร์มิกาสักคนหนึ่งอีเวกันชิบีอันนี้มาอาร์ดิอาสังหารอีเวกันชิบีเนี่ยเอาซะแล้วอพยพวางเวซ่าอีเวกพี่ลาปะชอมอร์เรตุรีเจ้าจันทร์เราแต่มาช่างใจใส่ใจลุยงนอตโซเลชิจารีจะนี่มาหรอเจ้าจันทร์เราแต่โนมีตาสูดว่ากันจะมาโซเวลาเกลี่ยเลยแล้วก็เขาอยู่จุดมือทางในกลางลุยงลุยงนอริยาทศภาพจารีเลย แล้วก็รู้ว่าเสียพี่บอกจะมีอะไรแต่เนี่ยวันยังลาบีเลี้ยงสละจงเนี่ยต้องนั่งอ่ะช่วยเงยหน้าพี่สิริกูตั้งใจงั้นมาสิเดพี่สิริรู้อันนั้นอยู่ตั้งใจบอกว่าอยู่ๆเราต้องเข้ามาพิจารณาเนี่ยจะดูรู้จ้ะนะขมยาสิมาสิเดเอาสับพี่สิริมาเข้าไปช่วยเจ้าเนี่ยยันนารีเบอะไรอยู่ทบีเอริพี่สิริงั้นมันไม่ใช่บ่าวกว่าขมยาหนามนี่เนี่ยเอริพี่สิริเป็นยามาวัดทัดเลสเราตัดเยาว์มาไม่ใช่บ่าวกว่า ขณะอีกตัดเปลี่ยนมาไม่รู้ละไม่อยากยันนี่เนี่ยเล่ามาบ่จะรู้เปล่าสบีแต่ไม่เงียบเพียดูอาร์บิโกอาคันเอโกสเตคอตัวลีเดตรงนั้นมาตอนนั้นการทัดตัวชุดตาไทยเนี่ยไอเนี่ยมาจะเงียบเปล่าการสั่งเราตัวเลี้ยงสโลเอริคันเอโกเวนตัวอาร์บิโกวางวางเพียสีจ้าลีโรเลยอาคันเอมาอาร์บิเออตันวีสู้สู้ว่าปวดชราปีเอ็นะอาจารย์จ่ายค่ะอาจารย์ใจตัวเลย อาจารย์จะรักเลี้ยงสโลอาคันเอมาเปลี่ยนชราเลยเจ้าจันทร์เรตมาเอ็งโอ้เจนี่ใจทารีไปรู้เลยเฮียน่าพิเศษทบิยอมละสับปิยอมกำมานิวเมสุยนับที่ยามีอันเล็บเลยลูซอริกาชาร์มิโกจีบิยอมเปลี่ยนด้วยเจ้าจันทร์เรตเลยไม่ได้ตารุเรตด้วยตัวเอทาร์เลชวิงวิญญาณรู้ก็ทบิลายาเลยรู้เลยลูซอริมา
ตรงนี้เจเน่ช่วยเงยหน้าเรโกยาชิเอคะนับไปมาเปิดหน้ารีปอลามาสุเรตัวเลี้ยวสลังอุตะเอ็นจิโกมิโชเปียเคเรเอริเชงะดาวจันระตันุเยตเรมาตเรนซาเรมาเมื่อพ่อมาพ่อพยาเคเรตัวจะบีลงะเซงเวนซาจาเรสาวดาวเนปเลตุยาเลเอริมูเนปัตตาบิโรเตลงซาเรโกเชียคะไลแลนซงซันจาโตเลอพิมยาเบเนชินีรัง แต่จีมาดูเรจีมาสวนในสาวไทยด้วยมีหลังตัวโตเลยแต่ช่วงนี้มาดาหลังจวนปีรอปงเสมาเปียจังเลยนี่หลังจวนไทยด้วยชอบเปียเสมาเปียที่นี่หลังจะโชว์ตาด้วยจ้าเปียนี่มีตัวมีว่าหลังเชิดเลยสุรามาตียาบีน่าไปมาโรเอริได้เปียจีมาสาวกลาโพจีที่อยู่ในทางบีแต่ชาวบุตรมาลายอยู่ในทางเจมิชิโรบีเจ้าจันทร์ระดับนุ่ยมีตาสุริยะพงามาเลยเอรินิยามาเป็นนิกงโชว์ตาโรเร เอริเทงาทวีเรนมาเลนเทเรซาปาเวเทเรซาตโนมิยามาเจ้าจันทร์ระดับนุ่มมีตาสูงจังโง่อุจจาร์ปีปีหอบพยางเกเรเอริเทมาตโนมีตาสูงเรตัวใหญ่ใหญ่ทายทับโบเจ้าจันทร์ระดับจะอุระใหญ่ทายทับโบเบียเจ้าจันทร์ระดับเนตัวใหญ่ไม่สวยเรอดูดกัดตัวใหญ่ทายทับโบว่าพอบยาทายเลยนิมังอาเอริทับโบนิวตีแต่ทับเพียบีหอบไฟด้วยมาเต็นทายเดเอริเทมามีตาสูงเลียงตัวใหญ่ทายทับโบงูทับอดีตชาจีไลเด จะบอกยังเอาเจ้าบ้ามาอีทายเยสุจีเดคามาลงเกเรลีเนคังะใหญ่ทายทับปงพิมันตุยาเร่จะบอกมาเซต้าแดนเดงกามอนเอตัวพิวเมตับปงเมพเชลิงกะจ้าแกยังแกเชนุเยมยานาริโกเตช่าสวาเจชูนายเน่ทับปงยังเซงะพิวพิวเยสุเดตุรุเยอมุยาริโกจีบีอะคุโลอพิเจตุยเนจงตุยเกียรากุเซมกังพิเนมีเร่นิมังะตับยันเดช่าชาลายปิโรทับปงนิวเตช่าเต็งทาลายเด เอรีน่าอาเชนเลียดีเอตัวจำเลยเอรีเอโมเนปเตปีนี่เกิดตัวอภิปอดีที่แอคเนโกมีมิมิติงอยู่เรื่อยๆน่าไปมาทรัเดทเรนซาริโกแล้วลองจิตตเลยมาตุยาราวีเจ้าจันทร์ระดับนุ่มมีตาสุลียงมาจำยารีและชาจังเตยสงหาเจมาฮอดอเบเน่มีเหล่าเนื้อตัวเตยสงหาทะลุลุเน่เอรีเอโมโกสั่งละสงสารในเซลูตาอสังตัดทางลีโรเร่จะไปไหม นอกจากชาวลาแค่จะไปมาทวีเดทเรนซาริมาโร่เจ้าจันทร์ระดับนู่นในทางเนี่ยเอ็นจีเนปเทเดทูจาร์เรตเรนทบกูตุยาเร่เทเรซามาพบยาชาเรปมาโร่มาบีมิวมาเตย์เช่าต่อเอ็นจีเจ้ามาบีมิวเนตเวชังกงปีมอจอการแลนเนไม่มวยนิยามาเชคเงะกลาสยาเวนจีเนตุยเอ็มมีตาสุรีในทางยาได้เอ็นจีตะลงชีเกจ้าลงเกตอชาลาแค่งะเอริเอ็นจีมาในทางโตกลาสยาเวนมีตาสุมา ลูซูเรตตีเนตีดลามตีเอมีหลังต่อจากตีดลาอาจารย์มตียาตีเบเนมีตาสุลียาสลองตีสองตัวเกว่าเจ้าเอริเอพิมังโอตีเสียเปลี่ยนมาสว่างงจูซาสงสามาต่อเลยชนิดแต่อพิมพ์มาปอดีเจ้าโชมีตาสุญญาตีสองตัวเกบีนามาโชได้เอจีเอมาในไทยไม่ต้องมีชีวิตเนตไปทางเกียเจ้าอาสาวนี้เนกลาโพเจียวตาชีบีแต่ชาตุรีเนอเวนทรัพย์พิวจ้าเจ้า แล้วก็เอ็นจีบอกมาลงเกเรียไปด้วยง่ะทูจ้าสังเจตอพิจารณาดีบอกว่าเขาเจ้าเนี่ยเชียวไปเฉยมาลงมือชี้ให้ได้เอ็นจีบอกจากการนี้มีเอาเนี่ยลุยตระหนี่อยู่ด้วยกันเจ้าแต่เว้นจะมาลุยยาโรแต่เสียเท่าเดิมลุยซาจ้าเจ้างาเชียวไปส่วนเอรินี่อาตัวไอโก้มีตัวมาตัวหลังมาพิวเวนจ้าเบเน่จังเลี่ยนเลี่ยชินีจ้าเจ้าซาตพิ้งเจ้าเว้นเชิดตาพบจ้าทางลีเดย์นี่มาเนี่ยเอริตระหนี่โก้ยาสวาเซงเวนซาลีเดย์จะไปเมตุยเซเทมา เอริได้เพียรเจียวจะเข้าตัวจีเนี่ยเสียสนาชินีลีโรเลยแล้วได้มาหน้าซอซอเฉยมาเว้ยนี่มาเดียวตัวเนี่ยมาเจอกันเนี่ยจะเอาทางกูยังลาเพียเน่มาวิ่งจะเอาตัวนรกตานุมีตาสุรีนี่ตัวเกเรได้เจียวตัวจิมลูอาเซียวลาโคราเซียเจ้าหน้าบอกมาหนีมาเย่แต่เนี่ยเซียวไม่เสียตะกุชิดีเลยป้าไม่มาเลยมาหนีมาเย่ไม่เสียช่วยไม่บอกวันนี้เราการเนี่ยปัตตาบิโรชื่อลูกจะนอนเล่นละขมาเลยแต่ไม่เมตตีสองตัวพี่นางมา เนี่ยฮังอูจะชอบยาลาลามิโรเพลย์ยูซามเลยจ้ารอสวยแล้วใจจับเพดาวะสวยแล้วมูสุเรนิยามาเลยแต่มันสวยแล้วมูริเทปูเรสวยแล้วมูมิโบอุ้มมามีตาสู้แต่ยองเซนาตะคือวันนี้เออาซาเอานาตะคือว่ากูตามมือยู่ท่าเรือยารุทันตระท่าเจ้กูไปท่าเก็บปูเรยันนาเปียสิริบอมาสวยแล้วแต่แม่เชนุยจ้าวันนี้บัวยังนี่เฉยมาทัศน์ยานี่ฮังอูจะชอบยาลาลาไปเลย วิญญาณบอกว่าสุราตัวยาเมนี่ใช่ไหมดาริโอตัดยานายมามล่ะตัวตัวจะทราบว่าเต็ดคุกตัวบุปผีอายุมจีเบลล่ะตัวตัวบอกว่าเต็ดชาวเควโบอายุจีเรศสวยไหมสวยแล้วมูจูว่าเต้าหนาวทารอเชื่อมาตัวไหนเมเนตัวเวเล็บเช่นนี้ตลอดมีบ่ถ้าจังปวดหัวเต็ดยานอยู่เรื่อยมาสวยแล้วมูจูเช่นไหนมูฮอบยอทาราเรศีอาเวลี
สกัดเบี้ยวเนี่ยตัวใจยาตัวนี้ยังทำบ้าว่ากูยาวดอกได้ยังจีอันเอาพักการีได้ยังจีลาบีเช็ดกลาโพจีเดียวทลายไปกี่สาสิเดลีเอเนี่ยขนาดวันจีลูยาบาดละไปเลยดีละมาเข้าเบาป้าจะเอาไว้มาเลยที่จะจ่ายเรื่องชินิลูบาอาจารย์จะเอาเงินไปรอมาตายน่าพักกูเลยตอนเลยรอเลยเอาไว้มาแข่งเซมูเน่ดูเลยไปลุ่มเลยมังนี่มาวิ่งมาบ้าป้าจะเอาจับพี่นายน่าเลย เอาไว้มาแข่งเซนเช่นเดียวกับมาบอสใหญ่แต่เพียงอนาคตมาบาดาลุดาเลยไปเช่นนี้ชีเดียนี่ตัวเปลี่ยนคนดังนี่รับเชื่อมาบ่จีได้เพียงจีมาไปเช่นนี้ตัวเปลี่ยนเอาช่างสองเดียวไปเชื่อมาบ่พูดละเขาบอกเลยถ้าเป็นแม่วันนี้นี่เราเชื่อเช่นนี้มาบ่ไอ้ลูกเปลี่ยนนี่จะได้เอาพักการีกล้าพอจีเปลี่ยนชั่วลายช่างบ้าว่ากูยังจะป้ามาเปลี่ยนเนี่ยช่างเขาต้องกูพูดไปเรื่อยๆในยามตาอาจจะงูเวลาจะอีโดเลย เดี๋ยวนี้เอ็นจีเดียมาเล่นเล่นจีชูเร่ใช่ไหมเอเชียว่าสังหูพันจีเดียข้ามาแล้วจะเอาตัวนี้เอาสโลว์มีอาสวะเอาตัวอย่างเลยหรือไปลุ้นเลยสวยเนาะน้องสองพลายเดียค่ะเจ้าจันทร์ระดับเย่เซกุยามาอัตองพิวเกเรปิสิกริยาเรนเซวาริโกจุยาเรเอริคเอมาแกอาลิโอซวามีเหล่ายาเรมามาปาเวกุญแจนิเกเรแคมเปียนชีเรนิมังอาเอริปิสิกริยาริโกตะคุจันไลแลนจินิดาควาเซเดนิยามาอัตองพิวเกเรมาพาวเนตูเดนิเร ตัวตรงเลยนี่อาจจะมาอาจจะใช้นิลามุอาการเนี่ยนิมังมาอาการด้วยมาชีวิตพิเศษด้วยกูแต่คือเจ้านายแหล่งเจ้าชู้นี่ไปใช้เจนอะไรมาอาการก็เปลี่ยนไปเอาท่ากูเปลี่ยนสัญลักษณ์เลยหรอเลยเอรินิยาเนี่ยเสียงเอ็นจีมาเต้นโลซาตุยาเกติโอโรน่าไปมาตีเกียร์เลยหรอแต่ว่าแค่จ่ายค่ามาโรมันน่าสงสารใช่ไหมสาวน่าจงสารเดียวตัวสินิจเลยรู้ว่าการเนี่ยนิมังเนี่ยเองก็ยังลาเลยหรอเลยแต่เราเยี่ยจีเรามุมีพยองลาเวียมีเล่มังจงใจ ยี่จีอาร์เราเปลี่ยนนิวานิโรสัยเจ้าก็อามุมาปองลงมาพอนายเอาเลี้ยบเบี้ยวกูเกิดใส่มาตีจ้าเวียบยาบางเจ้าสาวมุยเอาแก้แค่เจียวเนี่ยตัวเราก็ยี่จีเดออามุมิวเช่นนี้บิสุราตีลาปารีบางมุเลยลุตามัวบอสัยลุตามัวอะไรกันลูกเวจันยามุจันยามาเช่นนี้มาเวลีมาพูดละเขาจะเอาปารีอากูอัตเตคยาบยานาลงเกลี่ยลาไปงาเจียวเบี้ยเจียวตีตัวจ้าเอกลาตัดที่รู้เวอัตเตคยาราอากูอัตเตคยาราเลยกลาตัดที่เดียวไปเลย แต่มาอัตเตคยาราเลยนั่นแปลว่ามาอัตเตคยาราเบจิงาอัตเคยาราเลยยาวไปแล้วไปพิมพ์เองเนี่ยเอริบะมาเป็นรองเลนี่เดปเลยเดียเอริบะแหล่งเงาตัวเรามาอามาเนียทลายไม่มาเดียวกูมีอะไรได้รูปอยู่เลยตัวมันเต็งอารมณ์เขาไม่จีรอเจ้าสาวไม่มีเดียวมันตียาเนี่ยเป็นอะไรเตลีเนี่ยเอาอยู่แต่เดี๋ยวจะจานยังไงอะไรล่ะเนี่ยเอาไม่มาสโลปวารดซานเนี่ยชงทายรูปอยู่เลย ที่อาราโรดีใจมีมาเดียวเทตัวนั้นเนี่ยสโลอโบซาริอาเว็บเช่นมาบ่ฉันว่าเป็นเรื่องกุญปิยามาเลยแต่เสียงเสียงไรจีเป็นเสียงจะมาเลยถ้ามาอภิเษกคู่กุญปิยามาฉันรู้จีสวยเนาะยังไม่รู้เลยช่วงตอนปีคุยมีอะไรเนี่ยแต่เรื่องเหตุผลเนี่ยมาไปเลยโฮมายาเป็นลูกศิษย์ท่านเลยก็เลยเดียวอาลาวเชียร์เลยอาแบบจะทำเราติดสามาร์ทากันได้ไหมถ้าไม่เนี่ยสาวดาวโกเดนจะโดนเราชักจะยังไม่เนี่ยเลยไหมฉันรู้เนี่ยเอริเอ็นจีก็ยังตัวเรื่องเช่นมา
ကျွန်တော်တို့ဆက်ချက်ယူပြီးပြီ။ဆရာကြီးချင်းအခြေအဝေးတည်တိုင်းထားထားသေးတယ်။မိမကအိမ်အတွင်းကိုဝင်လာတယ်။အိမ်မှာအနောက်တိုင်းဘင်္ဂလားပုံစံတိုင်းဆောက်ထားတဲ့တခြားတိုင်လေးဖြစ်ပြီးတယ်။အိမ်ကအတွင်းမှာရှိတဲ့ဂရင်ပတလောင်းပေါ်မှာတော့ကလာတယောက်ရဲ့အလောင်းတလောင်းရှိနေတာ။မျက်လုံးပွင့်လေးအနေထားနဲ့တည်ဆုံနေခြင်းဖြစ်ပြီးတော့မျက်လုံးကနင်းနေတဲ့ကိုကြည့်နေတာ။အဲဒီတုန်းကအတားတောင
atau lain kui lain jani dah. Nalang sihir ni ada way ma, tama sahaja ma tanglin thare simwe re tanglin thaya, awi anen ni apa ni de? Cukup lama ro, ni di thaya dan sama betul ya be. Tu ye ama ken thare ayah ken ma cita le belu thabe, tanu yang ayah ken pihpiro, anen ni dah tu ni be, anen thap jemu ni jemu si be. Tu dong le, tu ye ya be ni ayah, nabe mu ya apa ma ro, tersang dia ka, tu tau thay thare dua ayah re ko tu ya re. ทุกคนเลยไม่มาตัดเบี้ยจะซื้ออยู่ตัวรับใช่ไหมพ่อจะซื้อเราจะโน้ตตัดมาพ่อแต่ช้าอย่างนี้ทุกคนจะตัดมาว่าตัวจ้างเราจะโน้ตตัดแล้วตีบาร์เลยเสียจิลว่าไม่มาเราต้องเลี้ยวไหลซ่าเลยเลชิตยังไม่อยู่ท่าไหนไม่มาเรียบเย่แต่ช้าอับยอดท่าไหนไม่มาเรียบเลยอันยาจะสิดีเลยได้เปล่าช้าๆแล้วล่าด้วยไม่อยากอังจันสิที่เราเดินนี่ละตัวมันจะเนี่ยได้ไม่มาเดียวกันแต่ตัวเราไปพี่ยามีไม่มาเดียวกันแต่เราตามมาท้าใจในลูกเดียวกู
alway de ku belo tat twa da le o da ro tu ma ti ang asei jwe tat da be phit ma bo jwe me so yin de chak ga jwe sin a kaung song chat phe asa taw the ma asei the me so yin ba zat thia be sa ta ma mho bu la mat ma de belaw tain mwe de asei phe phit phit wan na yaut twa de kha ma twe yon asei tain pi lo atak ko dokkha pe le shi de asei ga twe yon dokkha pe de kha ta cha ni ya ma a phi ma twe ya be me ba zat ne na khan ta ma ro lakkhana pya le shi de le ဘလို့စိတ်ဖဲတဲ့တဲ့နှကမ်းသားတွေပြနေတဲ့တဲ့ဒါကြောင့်လေဆိုတော့အစိတ်ကြောင့်အယောင်ပြောင်းသွားတဲ့အစိတ်တွေဟာနှကမ်းမှာလာစုနေလေရှိတယ်။ဒါဖြင့်မိမတယောက်ကတတ်ဖို့စူးစမ်းနေအောင်ဒလခွန်အားပလကြီးတဲ့ယောက်ျားတယောက်ကအသာတစ်ကြိမ်နဲ့အသေးခံပါလိုက်လား။ဒီလိုတင်ရတာကထိုးစမ်းတဲ့အစိတ်တစ်မျိုးဆောင်တင်ရတာပဲ။ဒါပေမဲ့ဘလို့စိတ်မျိုးဖြစ်တယ်လေဆိုတာတရားခံနဲ့တွေ့ရမှာပဲတရားမှာပေါ့။ဂျာလူတတ်မှုဆိုတာသိကြပါရဲ့။တက်တဲ့သူဟာအမျိုးသမီးတယောက်ဖြစ်စရာဥစ္စာအတွက်တက်တာမဟုတ်ဘဲနဲ့ကြည့်မရရဲ့ညို့တစ်ခုကြောင့်အကွက်ချပြီးတော့မှတတ်တာပဲဘယ်ပုံပဲနေတတ်တာလေအလွန်တိမ်မွေးတဲ့အစိတ်တမျိုးအသုံးပြုပြီးတော့တတ်သွားတာပါအရင်ကရှိတဲ့ရန်ညို့ခြေတဲ့သဘောပါပဲကျွန်တော်ပြောဝင်တာတခုတော့ရှိတယ်အဲ့ဒီအမျိုးသမီးကအတော့ချော်ပြီးဆွဲဆောင်မှုလည်းရှိပုံရတယ်ဒါကြောင့်အဲ့ဒီအလှကိုရင်မှမိပြီးတော့အသက်ခံလိုက်ရတာရန်ကုန်မြို့ထဲမှာကျေးစားလုပ်နေတဲ့သူတွေကချော်မော်လာပါတဲ့မိန်းမတွေကိုခေါ်ပြီးဆက်လိုက်ရင်တရားခံရှားတာမခတ်တော့ပါဘူးနေမောင်ကတော့မသိမသာတခြားပြုံးလိုက်ပြီးတော့အပြင်ကိုထွက်ခဲ့တယ်။အပြင်ဘက်မှာမိုးကတဖွဲဖွဲရွာစပြုံးနေတာ။နောက်တနေ့ညနေပိုင်းနေဝင်ကျော်ချိန်မှာတော့နေမောင်သူ့ရဲ့ကားနဲ့စောင်းတော့ကြော်စောင်းဝါခေါ်နနေတောင်းလန်းကိုတစ်ခေါက်ပြန်သွားခဲ့ကြောင်းလေတော့တယ်။ကျွန်တော်တို့ဘယ်ကိုသွားမလဲစီဟာ။အရေးကြီးတဲ့လူတယောက်နဲ့သွားတွေ့ရမယ်။ဘာလို့လဲ။အသက်ခရရတဲ့အိမ်မှာအဆောက်လုံးနေတဲ့မာရစ်ဆိုတဲ့ကလာပဲ။သူကစမ်လိုက်စင်းနာမှနေရလေ။ဒီလိုနဲ့မာရစ်နဲ့တွေ့တဲ့အခါမှာတော့တိုင်းလဲကြောင့်နေချပါနဲ့ကွာငါတို့ကပလိတ်တွေလည်းမဟုတ်ပါဘူးမင်းနဲ့မရမာရစ်လားဟုတ်ပါတယ်ဆရာမင်းရအသက်ခင်ရလူမသိတယ်မလားဟုတ်သူ့နာမည်ကဘာတူလဲသူ့မှာကလားနာမည်လည်းရှိတယ်ဒါပေမဲ့အားလုံးကတော့ယာစားလို့ခေါ်တာမင်းအဲ့ဒီမှာခြံစားလုံးနေရဘယ်လောက်ကြာပြီတော့တောင်းနှစ်လောက်တော့ရှိပါပြီမင်းတူเจ้าကိုဘယ်လောက်တည်ထားလဲမင်းတည်တမျှပြောပြကျွန်တော်ယာစားစီမှာအလုံးဝင်တာ၃နှစ်လောက်ပဲရှိပါသေးတယ်နနဒေါ်လာကအိမ်ဆောက်ပြီးတော့မှအဆောင်ရှက်နေဝင်လောက်တာအရင်ကသူ့အကြောင်းတွေဘယ်လောက်သိထားသလဲအရင်ကအကြောင်းတွေတော့ကျွန်တော်မသိပါဘူးအခုနောက်ပိုင်းမှာတော့သိတယ်တလို့သိပါတယ်ကဲမင်းတိတိမြပြောပြပေးပါဦးကိုရစားအတော်လေးကိုချမ်းသာပါတယ်မကိုလမ်းမှာသူ့ပိုင်းနဲ့ရွှေဆိုင်လည်းရှိတယ်တိုင်လည်းရှိတယ် every time မှာသူ့မိရဲ့ချင်းနဲ့သားသမီးတွေနေကြတာအခုလိုတမ်းမှုဖြစ်တဲ့အိမ်မှာဘယ်သူတွေနေရလဲ every အိမ်မှာဘယ်သူမှမနေပါဘူး every အိမ်ကသူ့ရဲ့အပျော်မရတဲ့နေဖို့စောင့်ထားတာသူကမိမလိုက်စားတော့အပျော်မရတဲ့အများကြီးရှိတယ်ဒါအပြင်တချာမိမတွေကိုခေါ်ရလဲရှိပါသေးတယ်။သူအသက်ခံရမယ့်နေရာတူလာတော့အမျိုးသမီးတရားပါလာရမလား။ဟုတ်ပါတယ်။အဲ့ဒီအမျိုးသမီးမျက်နှာကိုမြင်လိုက်သေးလား။လူပဲမြင်ရတာပါ။မျက်နှာပေါ်မှာပေါ်ဝါဖုံးထားလို့သူ့မျက်နှာတော့မြင်လိုက်ရအောင်။ဒါပေမဲ့အရာမောင်းရောကိုလုံးကိုယ်တွေပါအတော့လာတဲ့မိမတရားဆိုတော့အကဲခံမိတယ်။နောက်ထပ်ဘာတွေတည်တည်လဲ။မင်းတည်တည်ပြောပြစမ်းပါကွာ။တခြားတော့ဘာမှမသိတော့ပါဘူး။ကျွန်တော်တောင်မရသူတို့မလာခင်မှာဒါအင်ဆောင်ပေးရတာ။သူအဖော်တဲ့တရားနဲ့ရောက်လာတာနဲ့အိမ်မှာပြင်းရတာပဲလေ။နောက်တနေ့မနက်မှာသူ့အသက်ခံရတဲ့တရင်ကြတော့မင်းဘာကြောင့်မလာတာလဲ။ဖမ်းမှာကြောင့်လို့။မင်းစီမှာခြံတကားနဲ့အိမ်တကားတော့ရှိတယ်မလား။ငါတို့ကိုပေးလိုက်ပါ။မာရက်ကတော်ရဲကိုပေးလိုက်တဲ့အတွက်ယူပြီးအဲရီအိမ်ကနေပြန်ထွက်ခဲ့ကြောင်းလေတော့လေ။အဲရီအိမ်ကိုရောက်တဲ့အချိန်မှာအိမ်တကားကပါတော်နေဖွင့်နှစ်ယောက်သားအိမ်တွင်းကိုဝင်ကြတယ်။မင်းကကိုချစ်တယ်လို့ရှင်းမှမလို့မပြောတာ။အဲ့ဒီအိမ်ထဲမှာတဲလုံစာတစ်ခုခုကျန်နိုင်နေမောင်ကျော်ဆောင်ရဲ့နှစ်ယောက်သားနေရာနဲ့လိုက်လံကြည့်ရှုပြီးမထူကြပဲရှိနေရမှာနေမောင်ကလက်စေးကျွေကန်ရှိအောင်ရှောင်လာတယ်။လက်စေးကျွေကန်မှာတော့ဘာမှထူကြမှုမတွေ့ရတော့လေရှေ့မှာတက်ထားတဲ့မှန်ချက်ကိုကြည့်လိုက်တဲ့အခါထူကြမှုတစ်ခုခုသတိပြုံမိသွားတယ်။မှန်တိုင်းမှာကြည့်ရင်အနောက်ဘက်နေရန်ပေါ်မှာချိန်ထားတဲ့ပြက်ကနေတစ်ချက်ကိုမြင်ရတယ်။နေမောင်စိတ်ထဲမှာထူဆန်းတယ်လို့ထင်နေတဲ့အတွက်နောက်ဘက်နေရန်မှာချိန်ထားတဲ့ပြက်ကနေချိန်တဲ့နေရာကိုရှောက်သွားလိုက်လေတော့တယ်။ပြက်ကလေးကတော့အခုနဲ့အတွက်ထုတ်ဝေထားတဲ့ပြက်ကလေးမိမောင်ကပြက်ကလေးတစ်ချက်လုံးကိုစိစိဆဆကြည့်လိုက်ရတနည်းအားမှာထိုးချမှုတစ်ခုကိုတွေ့ရတယ်။တခြားမဟုတ်ဘူးပြက်ကလေးပေါ်မှာ January ဆိုတဲ့စာရင်းကိုနောက်ဆုံးစာလုံးဖြစ်တဲ့ဝိုင်းစာလုံးအားစဝိုင်းဝိုင်းပြထားကျင်တာဖြစ်ပြီးတယ်။စဝိုင်းဝိုင်းထားတဲ့အရာမှာမြခုံးမွေးဆွဲတဲ့ခဲတံချောင်းနဲ့ဆွဲထားကျင်တာဖြစ်ပြီးတယ်။မောင်ကျော်ဆိုင်ဒီမှာတွေ့ပြီးဝိုင်းဆိုတဲ့စာလုံးကိုစဝိုင်းဝိုင်းပြထားပါလားဝိုင်းဆိုတာရာစားဆိုတဲ့စာလုံးကိုအင်္ဂလိပ်ဘာသာနဲ့ရင်းရင်ပထမအဦးဆုံးရတဲ့စာလုံးပဲမောင်ကျော်ဆောင်ရဲ့ဒေတိုင်းဆိုရင်ရှေ့မှာအသက်ခံရတဲ့လူတက်မှုတွေမှာလည်း
ไอ้หลูเปียวไปเปียกเรียนจอบะกูหลังจีเรียขามาโรอิงลี่ผ่าตาเนี่ยยีทูทาร์เรสานิคุกูจุยารีอาจจะเบก้าลักษณะเช่นเช่นเนี่ยเพี้ยไปเลยบางจอจ่ายยีลูตัดมาโรเขียดูมาหัวตัวตัวเท่งหลูแต่มันไม่เพี้ยที่เอาตัวมาหัวผู้คิดยังไงได้ไปแต่คุกูสนิทจะอากาศจะจานเนี่ยลูตัดเดือดเดียวไปผ่าจังเลยเสียอากูไว้จีเลยเปียกเรียนบอมาตัวตาเขียลุยันนั่นเองเต้นหลูจะไปปีรอมา จอบมาตัวยี่ยี่เจ้ากูยี่ทากีตัวยี่เนี่ยอังกฤษสั่งเลยยี่ละตาวจีเมย์ส่วนยี่ตัวยองตัวยองลุงมีมาข้างในมูนาดเจ้ากะชาวจ้าที่เอาเนี่ยไล่ลาวเวียบีอ่ะตัวยี่ยี่เจ้ากูอาการเดียพอนายเนี่ยตัดยามขี้ลาวตัวหาตั้งเสียงเนี่ยไม่มาที่เอาส่วนยี่จะเล่าใจเสียงยูเสกุนี่หลังจุ้มมีเมมเทมูบาลูเลส่วนยี่ภาษาฮาไทยมีจำภาษาไทยกังสูตัวนั้นพี่ออกมาแต่นั่นเนี่ยพี่อะไรเอพเชนยูรู้แต่ชาลีมาตอนไล่ด่านเนี่ยพ่อพี่อา
ถ้าสบลล้อยกามเลเซียลงเงินได้หลายใบเนี่ยอัตราแข่งกีฬาเรือเต้นลงสารีเปลี่ยนชาติยามาบ่อะคุณลองเสนอมังจ้าซานี่เนี่ยเจมูเนปตะบีมาเต็งอะไรอันนู้นต้องมีสิ่งของเก่าทับีบ้ากามาบีเจ้าจ้าจ้ามาล้อลูเต้มูพี่เดนี่อะไรเลบีเต้นลงสารชาติอาบ่เก๋เปลี่ยนช่างสูไอ้ลูกพี่เบนี่เอาตาไอ้เด็กเก่าตัวเปลี่ยนไปเอริเอมาเปลี่ยนทรายเขจาวีโรเร่จะลงเนี่ยจะนี่ยาวใจขามาล้อนิมังตรีจะคู่พี่มีเดือน ฉันว่าเมียกูนี่เปียมเลยกามาลายเนี่ยเสียตัวลูกว่าจะจ้างเลยเต็มที่อันนี้แทนยาระอพองเบาเทนี่เดี๋ยวยกย้ายเราเสนอพี่เห็นเป็นไงมาเลยจะลบที่อันนี้เจ๊ซื้อจะมาเองใช่แต่เส้นเราจีบีบ่าวจะลบเนี่ยพี่เห็นเป็นไงยาการเสนอใครเลยยาเช่นโน้ตอะไรยาอันนี้ต้องมียาการด้วยมาการทลายไปอ๋อคุณลูกกูนี่เปียเจ๊ซื้อจะมาเลยจะลบพี่เปียกามาทลายไป นี่มองงะการเสียเปลี่ยนเสาลาไปอ๋อแล้วมาเป็นเรื่องสั้นๆอยู่ตรงนี้ละแล้วพี่ตาเลี้ยงปามาพี่เบาแบตเตอรี่จะกูพี่เบียดไม่ยัตระตัวเบียร์ได้มองในเนี่ยตัวเราไม่เข้าเบาจะเกลือมองในเนี่ยแบตเตอรี่จะเปลี่ยนตัวกันนะสามีอะไรเป็นสามีตัวไม่สนใจเลยตัวยังเอ็นจิวสั่นจีไรตัวปุ่มนี้เบ้ไม่เหนียวไม่ชิดีรามุตัวดีนี่ยามายัตระตัวเลี้ยงจานี้เป็นตัวเลยจีนี่ตัวมีจีฮะตัวมีเบ้ตายมาเลยตัวเบียดเดียวชิดีบุญยาเลย ลูกตาโมเนสสันนี่อันนี้ต้องมีเงาเช่นนี้เหรอล่ะไอ้เราสงสารจ้าสาวกันเยี่ยยบย้อนส่งเลยอะไม่มองอ่ะพามาเปลี่ยนไปอย่างเบียร์เราไปเจ้าเนี่ยนี่มองเนี่ยสงสารจ้าสาวเนี่ยเมื่อเราเข้าเข้าอยู่ในคามาร์อ่ะมูลายาสเวอร์ออดิอันเนี่ยจุยารีตัวเนี่ยมียาอุจจาระสุดเลยตัวบางจ้าสาวอีอ่ะมูลาเราเข้าเข้าโซโลสัวมาเบ้เตี้ยตัวนั้นมียาจีมังเซนุคอร์เร่ตัวอยู่ในมันนี่เบ้เมจีบ้าวันอ่ะเปลี่ยนสีวายลงยาเบลีเมื่อเราสีน้
ကျောက်တော့ဆောင်ဆန်းလို့ရသမျှတော့ဒီကလာကပတ်စံချမ်းသာသလားမိမတော့အတော့ကိုရုပ်တရင်ကြားတယ်မရှိစင်းရလို့အပေါင်းဆိုင်မှာပြစ်စည်းလာပောင်းနေသူတွေထဲမှာချွတ်ချွန်လာလာမိကလေးတွေဆိုရင်နေမျိုးမျိုးနဲ့ရအောင်ကြံစီခြေတော်တင်လိုက်တာပဲလေငွေစင်းနဲ့ဖုံးပြီးထားနိုင်တော့လေတော်ရုံနဲ့တော့အမှုခင်ပြတော့တာမပေါ့ဘို့တို့မသိခင်တပတ်လာမှာတော့ထောက်ကြပါကရွှေလိုက်ပောင်းနဲ့မိကလေးတရားကိုသဘောကျတယ်နေမျ
ตัวนี้มาเราจะนั่งว่าเจ้ามังสวิอัตตะแค่นี้อะไรแต่ทั้งหมดเราเรียนเลยตัวนี้ตัวแค่นี้มันก็เลยรู้ตัวที่ตัวละจุดเลยเท่าจะแบตที่ไหลไปอยู่สองสามชั่วโมงไปแต่ขณะนี้สานับยาวต้อนรับไปมาหัวกามาเลยโยเจ้ามังสวิสิ่งอภูรันเจสิเรียวตัวนี้อาชีพชาวต้อนรับที่มาบ่ตัวเราอุจจาระกูรันตัวเสกให้เราเมาละแล้วยังนี่ท่านในตัวแค่ไหนเต็มลงใจเรื่องเนี่ยเปรียบปีบ่าว เราเกิดในตะลุงพม่าเป็นอะไรท่านในบ้านเราพยายามจะกู้มาเลยแต่ยังดันจะปาร์คุมาไม่เชื่อใช่ไหมท่านเราชนะไปฉะนั้นเราอุ้มพี่เด็กเอวขนาดตัวเจ๊เนยใช่ไหมฉะนั้นที่อาเปลี่ยนที่กูเทไปเลยป่ะเมลี่จิมาเอริมูเน่ปัตเตเดฟายนุบะลีลาจิลุยาบารีฉะนั้นเอริเอ็มยังตัวเอชิมาโรปัจจิกามาอีทาร์เอปงมามวยกลางเนี่ยจอดกลางโนยันสาวไต้ไคเนียเป่งจิปงะลูกตาตมาเต้ลุงสาปีทางเกเรเป่งเม เฮ้ยเดี๋ยวสิอ่ะเนี่ยมาใช้ท่าให้ได้ชาวบ้านเนี่ยพงในด้านนี้ไปอ่ะตัวเขาในบีจีบงาอาจจะได้ไม่ชิดีละนับว่าพงมาสวยท่าให้ปัจจัยกับวันเลสเซอร์เมนอ่ะมวยพงเนี่ยชอบพงมาสวยอะไรสักที่ไม่ใช่เลยตาเชื่อที่จะเจอเมื่อสุนทรลูเบชมาบ่จ้าสุรามวยเอสานสุราลูรันตีราเบลีจีบงเนี่ยมาจ้ากามวยอุปยานบีอกกันนี่ละมาทุ่งเซงุล่ะที่เกี่ยว
มวยเนี่ยจ้าอภิมาไม่ได้จ้างมาละแต่เราอยากเลยไม่ได้จ้างเลยฉันว่าอะไรตีน้ำเหลวเสียมวยอาสันนี่เนี่ยตีเกต้าอยู่เพื่อตัวจ้ากะจ้าตาบริจุยตีเกต้าอยู่ไปสันนี่เนี่ยจ้าตาบริฮะจะมาต่อกันอีมาอย่าสาสุเรลิงกาได้ฉันจะดูแลตั้งมาจ่ายไอ้ลูกพี่อ๋อพี่อ๋อชอบบงการใจเย็นเอาจอบกับหลานจีเด็กค่ะอยากขโมยสวยงามมาเอาตัวพี่เอ๋เขียนในยี่ท่าเลยสาดจ้างอุตยาเลย ใช่ดังนี้สักครั้งไปอาจจะไม่รู้เลสซาเชจันหรือไม่รู้ทั้งสองนี้ดีลูตามุจูนุยาที่เอาเทียนพี่นิโอตลาอาแม่บอกมาจ้าจ้าเอ๋นี่แหละตอนแรกมาตัดตัวให้ลูกเนี่ยที่มาตัดให้ลูกที่เอาเทเวน่าจะเป็นนิยาวตัวจีไรลูจะดูลูกจะเนี่ยพิวยาเอ๋ลูตัดที่เขาชาดูมุขเยนเอาเลยที่ลูกพี่เอ๋เรื่องยาปองกาจะกูเต็มสิบปีอ๋อเปลี่ยนงบเปลี่ยนทรัคเกจารีโดเลยลูตามุพี่บอกเรื่องนี้มาเช็คเห็นจังบลูจังชิเกเรนี่ยานี่เนี่ยสังดูน
ในมานุยาวตัวเรียกมาโรช่วยไล่ไม่มาในตัวยาเร่เอริอันยูตมีเนี่ยในเมมาเมรีพิบิโอเนี่ยมากาบยาตัวพี่เฉยอาตาต้องใช้เวคเมชิตีบีพมุ่นเลนเลียวสูวันเดียวอุลุมวาเลตุสงสัยยาท่าทำยังกูเสียชีเลชีเนี่ยพิบิอังลีโรเร่ช่วยล่าสุเรกลาเตยสองบ่มาเลยเช็คเฮลูต้องยาวเตยสองบ่เนี่ยป้ามาไม่ชาลาบีเตยบ่เตยนี่ทำงานเนี่ยพี่เต๋อเสียบอกเลยได้ จะมาต่อการอีวายาสาสุริยากรสงฆ์บีนับถ้าบริสุทธิ์ลามเลยไม่ติดอยู่เนาะถ้าเราสังเกตมาเว็บอ่ะยี่จีนก็ยังคงมีเรื่องมาชี้เรื่องไม่ชอบเรื่องมาจะมาต่อการอีวายาสาสุริยากรลี่ก็ตัดตัวเรื่องแค่อเมริกาที่เอาชนิดเดียวแต่ก็นั่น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 ต้องเนี่ยประมาณจะอยู่แล้วใช่ไหมเฉยๆชาวมอปีร์ก็ลองกูเรียกตัวนั่นเลยมาโก้ด้วยสัตย์อเมริกาที่เอาพี่บีเอี่ยมังอาตั้มันชักกูมีน่ะตัวว่า ลูเลียกูตัวเองเนี่ยตั้งวันเนี่ยดูสิโรแต่แม่ไม่มาเรียนเราตัวมาบูจะเกลือไม่ต้องอะไรอเมริกาที่เอาตัวใหญ่เนาะจะน้องสิวอาจารย์จะไปว่าเสียเปล่าเลยประมาณเท่านั้นส่วนยังนั่นน่ะตอนลาวามาจะน้องจุ๊กเกอร์อเมริกาที่ไม่รู้ตัวนั้นเป็นลมยาปัตตานีเลยไม่ตีเบาจ้าเราจะพี่บินเนี่ยสงสารจิมาเวตียามาเวลีเรียกว่าได้ลูเนี่ยพอเท่าได้ลูสุราเยี่ยบยานเรื่องลมยูเบแต่ลูเบเสียเฉยเนี่ยสู้จ้ามาบ่เสียจ้าว่าเสีย จนเอาตัวนี้อะไรชัดเจนเสียสิวอาจารย์จ้าบ้าไหมไอ้เนาะสาวดาวจ้องสวนในแหล่งเคยบีมิมิในเอ็งอุปยานาลีดอเร่ไอ้ยาวเด็กขามารอสายเวกุทอพาลายเดชเก้เนี่ยมาตั้งสายในเอลูกุบาลุสิงเวนซานียาลีชาวเน็คเลวสุระมาจ้ามีเนาะพามาปัตตาสยามชิวมาดอดาซาตามีเกย์เนาะชาวนายนามีทามาเมย์เคลวจูเป้ตอนตัวเลยเมย์เอเอซีซีนีราปูกามารีไอ้ลูสุเร่เดบิชีเรสากุอิงเล็กป่าตาเนียตาทารากุพยายามลีดอเร่ นิมังอ่ะเอริสังก็ยิ่งทายเลยยิ่งมาลูตามุพี่ป่วยในยามาทายเลยยิ่งเนี่ยตุนียาโก้ตรีพิมีเดย์แต่ว่าเงาเราตีนีบาลาพาเลพี่เจตรีวิญญาณในนิมาเว็บเชตอมีแล้วถ้าเดบักแค่ใจค่ะสาวน้าจอนสวาแทงอันนี้ตัวสาวใจยาตมยาเรียมาอันนี้สาวสาวอัชลาตะโชโก้นิมังชังโก้ไปปูไลลีดอเร่สาวน้าจอนสวาไปไล่เดลิสามาไอ้ยิ่งอ่ะ language learner college ยามใหญ่แล้วเนี่ยแต่ก็ตัวยิ่งตาแล้วนู้สาวเนี่ยนิยามอันนี้มาชีเดย์ฉันจะใช้เมียพี่ไปเลย เอรินี่อาตัวไอ้มาชาวเวนเจอร์เนี่ยเอเจนเจอร์ในทางจ้าตุรีมีอาบีอันยาอาพีเวจีเอลซาบีส่งในตุรีตาในทางเลือกเชจารีเอรินี่ไอ้มาเนี่ยเนาะกูวันก้าชิมาอาเซนดิอาลูไรลูลูกูวันก้าชิบีชาวเวนจะก้ากูไปทาร์ดิอาเมียลีเดย์นิมังอาชาบาวามามอจอกาอยาลายบีอาจะก้าพึงอาอากูสเซนลายามาอาเทนิกูอาเกคจิลายเดย์ปากิสานชิลูเล่มาริยาเนตุยจันลูบาขมยาบดูเล่ มีมังลูเปียวปีบ่าขณะใจใช่มารอเที่ยวเว่ยมานิมังมาจอมเล่าเย็นนี้ตาเนี่ยเชนี่กูจีนี่เด้มันนี่วิ่งยาวเด็กค่ะตอนนี้ยากันเนี่ยสู้ๆว่าล้างคนไรเด้อแต่ตาตาตาหูจ้าไรเด้เอาเทจีมาเรอเซชันคุยจีนก้าจะเกะเกะจะเกะเกะเนี่ยแม่พี่นี่เด็ดตัวจังนะเบ้ฉันเล่าเนี่ยยังเบ้ดิวลาจ้าเซนตัวมาเช่าลาเราเนี่ยเด้อนิมังอ่ะเซนเว่ยเอามาเย็นนี่ไรเด้อนายยาวลาเราตัวมาก้า เขาจะเล่าว่าเนี่ยตอนแรกที่มาจุกี้อะไรใช่ไหมมาฮูลาเขาไปเชื่อสาวน้อยเดียวละมาฮูเปล่าดีใจงูบาดเจ็บยังละเลยมาริยาเนี่ยจุกี้บ้าไปตัวเชื่อมาท้าเดล่ะมาท้าเปล่าจะโน้ตจุกี้จะรู้บ้ามาริยาเนี่ยจุกี้จูซายลุยอะต้องมีอาจารย์ทำไมไม่จะครูเราเชื่อเนาะตัวเนี่ยจุกี้เนาะตีพี่กับกรรมการเจ้าจุกี้วันตัวบ้าตัวชิบ้าเลยจะเล่าเปล่าเปล่านิมังนิยานี่เชื่อชาวกาแต่ท้าทายกูเส้นตัวลีดอเลย
ตุมาก้าปาลวารีอพยูยาปูตันเอ็นจิเน่บ้ามีปอปากูเวสเซนทาราวเชียบาลูเดตุเล่จันนวะตุดิธนาตมาตยาบาเวจมาวบาจังเนตุยบุยาลาลาเล่มาจ่าเทกิยามะกูแลมาลูดิอัตตะเขียบาเวเอริมูเน่เมชิมนามาตชาตงยาเล่เชเซนาเซนสุดโลอัตตะเขียนจาเล่เล่ตเรซาเอมาโรเอจังเนปาเรทมาเย แต่เรื่องอะไรมาเราเอ๊ยเจ้าหนี้ไปทำไมเอ๊ยแต่เรื่องอะไรยี่ท่าอะไรมันพิเศษมาอู๋อัตตะแข็งยาเรียลส์ลงกล้าลุ่มรู้จีเบ่นาฬิกาตัวเรือเวลีใช่เหมือนซาซาเวนอ๋อเข้าไปใช่เหมือนซาซาเข้ามาเลยที่ท่าพูดเรื่องใช่เหมือนซาบุกงานก็เลี้ยงสลองเย็นในเมื่อวันที่อยู่บ้านเลยแต่มาต่อการอีวายาซาสุเรียนแบบว่าหาเรื่องมีกุยาเลยเอริลุยาจะมาเนี่ยเป็นลมยาปัตตานีรู้เลยใช่ จนเอาสงสารจีโร่มาโกลังอัตตะแข็งยาเร่ช่วยล้างสูเรตุเน่มาเรียนเนี่ยสะตัวชิบุเรลุสูรุลาบิโอสงสารหน้าบ้าเชียบย้อนเรลุสุระจะมาไม่ตีบ่าวตะคุโรชิเร่ลงเงินเร่ลาบายงาโร่ลูเจเน่ลาวิเยนาตะคุไลชายเน่มาโกลังอุนนักเข้าต้องงานยาวเคเร่ลาวิเยนายาวเนตุตะรอมยาเน่เล่ดุยกี้ยาเร่เอริตุรีเร่มาประตูช่วยล้างเพียมเลสบ้าโร่จะมาไม่ตีอู่ต่อไปเสกนาชิลุเอเกเน่ลาพี่กูบอลูอันยมยุวันพิเศษยาบ่าวเช่ ฉันว่าลูกจะพาตาสิกันเอามาสอนกันจะเปล่าพี่กูนี่มองว่าสงสารเลยมั้งพ่อปู่สูญยาลูกก็เลยไม่รู้บาปเนี่ยบ้าเจ้าดีลมยูริลมีอะไรวัฒนาปาลูกบ้าดีลมยูว่าอัตตาเนี่ยเนี่ยอัตตาอุนิสัตย์เลวไปบ้าเจ้าเลยสุรลูโซเรลูตาตมารีเนี่ยยังเจ๊งเช่นพี่ยังเจ๊งเจียร์อะไรลมยูมั้งพ่อปู่ล่ะฉันว่าสงสารเราเนี่ยยังเจ๊งเช่นพี่ยังเราอยู่ทั้งพ่อจ๋าเลยสงสารลูกสุราเลยยังยังเจ๊งเจียร์อะไรลมยูมั้งพ่อล่ะยังไงตัวใครมา
ซาซาลงวาราโรเนี่ยเป็นยาเจ็ดเซนเดียร์อารมณ์ยูริโอทบอจ้าบารีจันว่าแกแค่ไม่บารีจะมาตะคุรอไม่บียาสิไม่บ้ากูนี่มองว่าวันนี้มาหอบบารีเนี่ยนับพี่ยอดจีลมิวอะไรเช่นตัวบ้ามาอาจจะมีอะไรมาหอบเนี่ยสมัติเย่แต่อันนี้เนี่ยเราตุยในเนี่ยอารมณ์ยูบ้าจังลูกเชนี่อะไรจันว่าเนี่ยที่แกแค่จะกูสงสัยชาวพุยสุราตัวบ้ามาเย็นยูชิลุเลมาหอบผู้อาการาชิลุเลมาหอบผู้เลยจะเกลือ เชิงก็สงสารนี่เลยมือปอดตัวเองเป็นเรื่องมาเลยอะจะน้องลงมาหอบได้ด้วยเอวิทีเรามาสงสารมีที่เบาถ้าใช่เอพี่มาอันนี้ต้องมีที่เอาจุ้ยกันเลยตัวประตูเลยตัวนั้นไม่ยากอันนี้ด่าลูกคอเลยประมาณรู้ว่าตัวสาวลูกคอใจตัวจะมาเอะพอพอกามาอีน้องตัวเองมาเปลี่ยนเลยตัวที่อาจจะมีเว้นเอาตัวยาวจ้าเลยลูกเวอันนี้นี่ละจะมาเอาชาวจ้าที่เอาเชิงกันไล่เลยตัวพี่เราทำมาจ้าเรา อ่ะคือเราเช่นเปรียบเทียบด้วยกันไปเลยด้วยมาริยาอุ้มยายเจสุตมาเลยเช่นพี่เมย์สวยเนาะน่ารู้ใจด้วยใจมาดีเลยอาจารย์ชิโอเลยด้วยใจดีละบ่จะมาเลยเช่นเนี่ยสักครั้งพี่ว่าเส้นเวสาวาเลยเช่นสองสันนี่เดี๋ยวมูเลยเส้นที่ว่าเส้นลูกสุดทางไปไล่ไปนี่มองอ่ะเขาเนี่ยพี่อาบีอาแค่เนี่ยมาเปลี่ยนทัวร์เลยเส้นเวอากูยาวดอกอามีดานเนี่ยทัดดูยาเลยตัวมากะสู้สู้เย่เย่จีมิวเนี่ยจีนี่ละนี่มองอ่ะพามาเว้นเปลี่ยวไปเน
ကျွန်တော်ရဲ့ကျွန်တော်ကောင်းမှာတော့မဟုတ်တော့ဘူးဂျာဗီမဲ့ညီမောင်ကဘာမှတောင်းပြန်ပြောဆိုခြင်းမပြုတော့ဘဲနဲ့ချမ်းဆောင်ကလာဖွင့်ပေးထားတဲ့တကားပေါက်ကနေအပြင်ကိုပြန်ထွက်ခဲ့လေတော့တယ်မာရီယာနဲ့တွေ့ခဲ့ပြီးရင်တော့ညီမောင်ကောင်းထဲမှာတွေးစရာများစွာပါလာခဲ့တယ်မာရီယာဟာလူသားတရားခံအစ်စ်ပီလာဒါမှမဟုတ်ရှုပ်ထွေးတဲ့လူသားမှုတွေနဲ့မြေတုံးမြေပုံဆက်ဆက်နေတယ်လို့ဆိ
Siya sao chi khai nè tàn ere chan nè mini mùi mà sao rao dìa gò sao chi khai nha bà rì. A chi nì bàlò thù tà lì. Chi gà nè mù chò gà sa chi lạng mà mù chò gà anè tà xì chan wè nìa mong thò là rào lèm nì lì tà nè. Tù mà bà rì chì gà nè nào gà nì nào yà khai mì hà chì rò. Tì nà tà nhau phà gù mong tò rì. Thao chà lạng sông yà rò mò bì yù sà bì rò mong tò rà tùy lì tì lù tà nè lạng bù bà rì. A khu mong chò sa bà lù nì lì. Chà nò amò tà khu xì lù tà lạ bà gà ngù gù bù bì nì rì siya. Kè sà mù xì bà u. จนเอาไว้เอียกาเนี่ยเชนีไล่จีไล่ปามีอาจารย์ทุยเนาะสักครั้งก็ฟ้องสไลปามีเนาะก้าวมาวิเชียวจนเอาเนี่ยนิมังอ่ะก้าวมาวิเนี่ยมาจะไปเห็นจอพันมาเนี่ยเชนใส่มังนี่ลาเรมอเตอร์กางกูเขยุใส่ปีนจีไล่เด้ตัวมาริยารู้เองอ่ะก้าวเนี่ยจิวจะเชนยิ่งบูทายด้วยแล้วมาตุยับลิมลาลูเขยุจะใส่จีเนจนาพี่ปีอาเชนีบลูทุบิเล่มังนิมังนิมังอ่ะตัวสองแสนเกตเนี่ยเชนีริกูอาจารย์ชอบปีนจอพยาไล่เด้จับยิ่ง
Maria sore amu tami ne dui ke bibi bo. Dui bibi bi. Ake ke jiro belu chen ali. Laka ma shi de han sa akang zong ne. Sae sa mu shi zong amu tami ye ma diya pangwe pye me lu chen ne. Jau yo amu tami re so ye. Sae wen sa le mi shi de mang ni mang lu lu miwa ra. Sae sa mu shi ba ilo ma cha cha me sui no. Ta ma niya ro hong wem te mu no. Ili. Ta chang le. Kala re diya bi diya tu ye ala go ye te ma. Mi yong da ma pe da mi bi. Ata khan cha ra pye na na bo. ตัวจันทร์ก็จะส่งตะกุบยามาเปลี่ยนรูเรด้วยเปลี่ยนไปแล้ววันขยายยาวไปเรื่อยๆเท่าจะหลังส่งเงาเด็กค่ะตัวก็มองในวิพีตัวมัวเลยปูนาบีหลังส่งเงาเด็กเข้ามาแล้วมีอาภัยก็ควยถอดตัวเลยปีนันได้สับเบี้ยมองลากันเลยมองไปอย่างตัวมาไม่ละเข้าไปเลยไอ้ยันตะเข้าตัวกันเลยเท่าจะนั่นแหละแต่ยังเงาตัวมาละตีท่ามองน้องมองนี่มองจีรันมีอาลูกเยอะเด็กตะกุบกูเพียงเป็นยามามากูยิ้มยานายมู จะรู้แน่ในยาวตาสกัดตะเบียวเบียวเนี่ยมองหน้ายาแล้วจะชาวเลิกมาหรอมาตีงาเสียกาตะซีตะลีมาไม่ดูยาลีรอไปจีนี่เป็นมาไอ้แม่ลูกเสกูท่าตะลีมองนี่มาจะน้องว่าหรอง่ามียาเลยยืชุบยามลาลูกเสกูท่าเลยลูกเสกูมิวเลยแต่ชาวเราเบาจะน้องไล่ชายกาวด้วยใจด้วยไม่ดูยาเลยที่ยาพูดหรอเจ้าจันนารัตยาใจหายใจสีเดียบกูตัวแต่ใจจะสั่งแก้แค่จิมลาลูกเสกูท่าเลย เจ้าหน้ากาพามาพยายามไปเอาตัวเลยใส่เทมาร์โรนิมังเงอเลวตะคุกุลงเย่ส่วนในใบจีส่วนในเลวตะเตตุที่ยังรู้ดอกมาชะชามิลีรอเลยเจ้าหนุ่มเนี่ยแต่ละตะคุกุลตัวยามาลงไปในเมื่อปุ่นได้ไม่ตัวไปหรอมาหลายกามาแล้วไปมาชีเดกุกุลเป็นเสียงกูเอเชียเปลี่ยนเปลี่ยนเนี่ยดูเหมือนตัวไปได้ไม่ลีรอเลยเอเชียเป็นเราจะมีเนื้อตัวเลยไม่ตีบีแต่ที่เปลี่ยนอะไรเข้ามาอุกังตะคุกุลงูนักนี่ลีรอเลยงาเป็นยังยังอะไร งานรู้การได้ไม่เปลี่ยวเป็นลูกเชื้อตัวอะไรมองนี่มองที่เอาอย่าเพิ่มมาเลยตัวเต็มยาตัวเปล่าหลังเกเรเฉยหนุ่ยจะเอาเนี่ยนี่มองนู่นนี่ยามาสัวอะไรอันนี้เด็กคนนี้จงเกียร์เราหรอที่อะไรอันไม่ยามิเลยหรอเลยได้ยินเจ้าเด็กคนเราอ่ะมองดูดีพ่อแม่นี่ดีแต่เว้นใจเด็กคนเรามาเลยอ่ะมองดูดีอ่ะพ่อแม่นี่เปล่าใจเสียงยิ่งแต่เลี้ยงชีนี่ดีมาเรียรู้มาแต่ยายนี่ตัวนี่ยากดเดินสาวเอริเอเจชี่อาศัยอยู่มองเหมือนตัวเราฉันบอกว่
ตอนนี้มาเราจะนั่งว่าเชื่อแล้วสักลองเจนสามูจะคู่พี่เนี่ยอ่อนเย็นเราเพียงจะไล่ดอกมองไม่เห็นเลยอาการจะแข็งแกร่งเดิมเหมือนยังมีจังตียาเลยไอ้ลูกที่พี่เมลูลูกว่าเราลงมาเล่าลูกมียาดีบีอาจารย์จ่ายค่ามาเอ็นจีตันียาการในช่างอะไรเช่นเดิมจะคู่จ้าลาเลยขณะจ่ายเราอาการจะกลับพูดในใจยาบีอาจารย์เงื่อนเวลาเราเอริใช่มาบีเอาไว้พิวดายลูกจีทำมาสกัดจะชั่วลาเลยบ้าจังดิวขอลาลาเลยตัวตะกุเกจันลู ฉันตัวเดียวยังตะกุจะมุทาเสียละก็เดี๋ยวข้าไปเมื่อฉันกำลังยึดตะลายาตัวเอ้ยลูกตบบอลทลายปีละเว่ยมอกพูละเสียเปียหนาทุ่งในตุรีฮะตัวเย็บเปียหนาต้องใช้เนียมาฉันตัวเย็บไม่สวยแต่แม่ฉันยังไม่ใช่จังมาละทำไมลีมีเปียร์อะไรมาไหมทำไมไม่หัวเดียวยังแต่ยังต้องเปียหนาอู่เก่าเนี่ยมันก็ใส่ใจสั่งวันนี้ละจีมันก็ใส่ใจคุยไม่ทันไหนตัวมันจะเกี่ยมาตีตัวเลยไหมทำไมแม่ละล้อเส ตัวตามติดยาหนองหากุญย์ไปไล่ป่าเมย์ฉลูเปียวไปเอริคเนี่ยมาชีเดควายเสกเรียวเนี่ยยูนากูควายเสกยันเปียนสังลีโรเร่เอริคเนี่ยมาลงเกเรช่องในแข้งอาเตยสองตัวไปเพื่อเดเจ้าจันนรัตน์อัตตังพิวเกเรควายเสกแค่นาเพื่อไปนี่มามากาใจมีเรื่องอะไรงาเปียนชะลาเลยด้วยใช่มาชีเดแม่เนี่ยอู่กางเนี่ยได้มีอย่างมากแม่งกูเอชอนจะคุยว่าอู่กางเนี่ยกูสายเวนิจนาเพื่อไปวิญญาณจะกางเกตุจังมาเผยตัวเนี่ยชื่อเนี่ยเสียงว่า อาการนี้มาตั้งแต่ทารีควายเสกแข็งตัวมีดวงงอมีพลายาอาการจะคุ้นลองเล่นเทงตัวลีเดย์เอริคามาเบอาการด้วยมาชีเดียเปียสิกเรียริยาปอนเรนลังลีโรเร่แต่ยาลงลูโลโจซาปีราควายเสกกูตาเป็นนิมูริมามันน่าต้องไหนเชลามาปีซีอามิเอนตัวลีเดย์ตัวเจ้าก็สวยเสียเต็มชีโรบ่าวแต่ไม่ที่มาจ้าจ้าสัตว์ทะเลมุกเพียบผู้มันน่าเล่นอะไรเดียวไปเลยดูยาลาลีเมไปเลยดูยาลาปีราควายเสกกูตาเลยเชมาน่าจะอะไรตัวตีตัวลีเม จะเอาไปเลยว่ามั้ยอะคุณยังเรียนจะไม่พิจารณาเนี่ยเสียงจะเอาไปเลยป่ะแต่มาอัตชัยมึงยังเลยไม่ไอ้ลูกพี่เรียนด้วยมารยาเลยแล้วก็พี่เรียนได้สี่เซนจากลีโรเลยจะรู้เนี่ยน่าจะนี่มาหรอแต่เว้นจ้าเสียงเว้นเท่าจ้าโจเซนสุดยังอาบีโอไปเลยแต่ตาตัววิลาเสียงจะเอาเลยแต่ตาหนีมาบีจ้าเช่หนีมาเช่หนีเอาไปเลยสิเดเลยแต่เส้นเราพี่อยากไปบ่าวอะคุณรอสู้ยังเรียนจะไม่ชีโรบ่าวมาจ้างเงินที่พี่เอามาบ่า ถ้าเสียวเนี่ยกลับไปรูปที่จ้าเลยมอวีไปกู้ตัวเองในการสิ่งเดียบจะได้ปะถ้าเจ้าดวงเนี่ยก็ดีเสียงอุปตุลาปูปียาเลยมอวีมาการสิ่งเดียบเพียบอย่างงงเสียงจิ๋วไปรู้ยังไงเลย
เสี่ยวเนี่ยก็มีเลือดมาเดียวกันลาบูบีตัวรับบ้าถ้าจะเสี่ยวยังไม่ลากันมาเดี๋ยวเสี่ยวเองก็ค่อยใส่ไปเลยได้เลยจะเลยไม่ตีรับบ้าจังเลยก็นี่ไม่ใช่กามายาเอเดียกันอ่ะต้องมีอะไรแต่เมื่อเสี่ยวเองไม่ได้ไหนเนี่ยเทียมอยู่ค่อยใส่ตามมาจังจังอ่ะตัดตีตัวไหนเนี่ยค่อยใส่ทายเลยยังก็ปารากูเบียเสี่ยจีเดียวยังเลี้ยงอยู่จะเอาตีตัวนี้รอเนี่ยไม่ดีมาปารากูเบียเสี่ยวเองสุดแล้วไม่ใช่ตลาบบ้าไปจะเอาไม่ตีรับ
ตัวเมื่อเสียวันจะเดียวเชียร์ลูกเราจับเลยจะน่ารอดปากกูมีเปลี่ยนเนี่ยแต่เมื่อเสียวันน้ำมันชิ่งอ่ะมีอะไรจะลงเนี่ยมันจะก้อนไหนใช่แล้วมาส่งนอกจอสายยังลาบอยู่มาเตะก้ามเปล่ากันเสียเย่ไม่รู้พี่จะอะไรจะกินเนี่ยมันจะเสียรูปยามลาลุเสพูนี่ละจะเกลือเชนี่มาทุ่ยมาวิบากุรังจับไปเราส่งซ้ำลุเสียเนี่ยจีนี่อ่ะมันจะไปจ้ามาเสียงอ่ะจังจ้าลุตีอะไรเลยการน่าอยากจะมาเชียร์เพียงเวลาละสูตรจะไม่รู้ทำยังเพี้ยนอยู่ตลา
ดาวดาวเจ้าเนี่ยด้วยลูกติดตั้งแต่ลากูติดกี่ยาบาลเลยกูนี่มาเอาเสียงเวสีไปดูว่าขอตัวอะไรสุราต้องเสียงเวสายเฉพาะเนาะวิญญาณนี่เราไม่เข้าในมาอูบาลพี่เจ็บบอกจะเกลือวิญญาณนี่ที่นี่แกไม่สวยนามะกระโดดเจ้าสุดยามาเวลีพระเจ้าเลยสุรตุรกีไปแล้วลูกตาเจ้าดูนี่เอาสุรอัตชนะยากแค่รำมาปุระจะเกลือตาเอริยากาตุรกีเก่งยังมวยเรามาเจ้าดูนี่เอาสุรตียาใจหอบบอกเข้าตาเอาไปได้ไหมจะรู้ว่ามันจะน่าดู อาเคมเจเดนี่เอาตะเข้าตัวไปแล้วเตะเตะจ้าจ้าส่งสั้นเสียใจไหมน้าพี่รอเพื่อสีตัวให้เก่าเลยนิสัยอย่าวิชอับบีฉันก็เปลี่ยนเวลาอุจจาระลูกเข้ามาไหมจะลูกเปลี่ยนไปสาวน้าจ้าจ้ากะเสียงเอาใจมาเปลี่ยนทัดตัวลีรอเลยจะนี่มารอนี่มันนี่เอเชียก็มาดอกกาเดซินเยบีก้าวมามาเมียวเลนเอเตตูทัลลารีรอเลยมารียาตาเพื่อปีเลยจะได้ลาเมียลามารียาจะน่ารู้ตัวเองว่าตัวเปลี่ยนลุติยาเลยก็นี่มารอกาได้มุ่งเพื่อเตะเตะเนี่ยแต่ยังใส
อ่ะคุณลูกจะกูจะกันสงสารไปเดี๋ยวตอนนี้ลามีบอกยังไงด้วยมาเรียกเจ้าสุดเดมารีพี่ว่าไม่สวยที่จะเจ้าสุดเดนจะอะไรชิบะตีเลยไปยังเลยคนนี้มั้งเอ๋แต่ชาวโมบ่าวจะน่าอุตส่าห์เก็บเต็มไปแค่ไหนด้วยป่ะเชื่อเปล่าตีนี่อะไรเอริเจมาจะน่าลงลงตรีเมนี่ทีวีเมย์แต่ชาตุรีพี่พี่ไหนจังยังรู้สึกใส่ตัวเองจะน่ารู้กูเก็บไปไหนนะมาเรียกกันเลยไปแต่ชาตุพี่ไหนมุสราตีเลยเชื่อจะมาลุตตะมาลุเทมีรอนักการ์ดเขาก็ไล่จ
ที่ไหนมามลาเช่อะคุณใจมาจะนอนนี่เนี่ยแต่ชาเจ้าอยากรู้เส้นเหมือนสาวบ่าวมาริยาเนี่ยปัตตาเดลี่ว่าเจ้าอยากรู้ไว้ติดชนะบ้าจังจะมาเจ้าอยากรู้เส้นเหมือนสาวนี่อะไรอันนั้นพี่ว่าไม่สวยมาริยาแต่มันเนี่ยไม่ดูสุราจะนอนตีเลยตีตัวเองทำมาตอกันอีว่ายาสาสุรีกลาลี่เนี่ยปัตตาไปรอแต่รู้ยังเอาเจ้าอยู่เลยสงสารเจ็บบีบีแต่รู้ฉันตาลาลาหาปมมาเอาเด็ดฉันอาจจะมีเนี่ยฉันอาจจะเอาเลยตีบีบีอะคุณใจมารอแต่ชา
Kau ni mau ni kau tak cuci apa? Cuma jauh ni belu juga jenuh ni beti jenuh pisah. Tapi jauh no dia pasi menu kiri pibar sih. Elu biasa bi, ni mau no sabi apa nari? Ebi ni ama lanula tegak tu pelan biro. Nyalang pun jalan deka, desa ni dah lihat sih dia akan dekat dengu. Jauh ni dia teri jumi nari. Ngaji ane teri meni lumia. Siapa kan dekat kuriu yang ni lula? Tolong saya tema dreami dale, sena miabene, tempiane anak demi uta yani la. Ada jalan akan dekat puna jaya bi, Lydia walari, Maria tak pergi de. Maria kah dekat piang piang ini, kerana semua wanita ni, tema le tema, pelinga dalam uga intara. Mawat tibio awni le tema ye, cuma Maria sebab mawye, mawye saya tema, cuma ne betul biro pelu kaza le sura cuma tibari, pelu ti le sura ro. Mau ye nyalau niya piu piu ni jalu beli. Tiga ni piu aye, cuma ye ye ni malai. Mau ye kerjamu ni cajuk kerjamu mui sini resura. Wenkan malai mau ye. Tajang le, kau cni ye tu bama. Malai sah cnane. Mau ti cni jang ni piu piu keu lagi la. Tiga mesi ada cahmu bang mau ye. Kau cni tu ni tu piu ramai cima. Nalau dah tuai malai thalai mesu ye. Kebah teri kuku yau dah tu kerjamu mui kerja siame. Me palam lo le. Mau lalui piamlu li? Ayo piam piro, ni mau ye ini je dewi ko piam lagi, siapa ko lalai de? Ayo every asyik ko, nalar dah boh ane ini lalai lagi, tu mau ye nuni de lapuai ne putar pi lagi. Every nangu show mikirka, sejuta macam piam tua gaya, ayo ke tu nalar dah ni aku, lene putar pi dia kamar le,
say tema at this age, ten tell me at the gate of Los Shalare. Every tema Mariaga, Tomato Taniama, Wayulare, Simo de Togo, Longaniago, Puta Pilaya, Sinedu, Canago Dringo, Tete Simo Dari, Eric Simon in Longa Dringo, we are Dari Tema, to go long long Yarobi. Nadazi will be a putani de Tena, ten tell me out, Dutani de Sadia, a shame Tani de Dolly, Ludico Longaro, Lipia Kalaya the gate of Lolo Miarobi. Mongo Woma Limpide a Siega, a tone say Ayungo, no to a silare, see Pitalo, now turn along that derima, puta like a simon yaro, a simon ybe. Napurin tetine, see entire simon. Every simonga, a taboma, pubilione, tatem winya paudiane de say, canagureo simondora, the taniari sono attaining it dama, see some pianishi, Tirone limitu, Nalonga nia, puta like me so ye, a simon you, Nalonga so dryly. Elo so dabi so ye. You are a dishini divi me, chiladri bawe, to go long lomia I know. Tama doga ima yazazre galaliago, menu dinin at the jikiraboli, hotemla. Hobari, throw net titani at yoko biaraveli. Throw a menu boma palo keluli. Tama the tamo bau, Luzori talu de duare, doja naradaya de meji, sharami be pipari. The so, Luzori da donga miamati divine jangiraboli, hola. Hobari, ကံကောင်းလို့မသိပဲကျန်နေတာပါကျမတော့ကအိမရာစားလို့နာမည်ဝတ်တွေပေးထားကြတဲ့ကလာလီယောက်ကဖဖေးစီမှာလည်းရင်တပည့်တွေဖြစ်နေနေခဲ့ကြတာဖဖေးမိတ်ဆွေအထားခဲ့တဲ့ရနာရီလိုကျွန်တို့ကျမတို့မိသားစုတို့ဒုက္ခပေးခဲ့ကြတာကျမတို့ရှိမှလေကျမညီမလေးအာဘီကိုဖြစ်စီပြီးတော့တက်ဖြစ်ခဲ့တယ်ကျန်တဲ့တောင်ရောက်ကိုတနက်နဲ့ပြတ်တက်ပြီးအိမ်ကိုမရှုခဲ့ကြတာလေကျမတို့မိသားစုတွေရင်းရင်ဆက်ဆက်တက်
ตัวเมียเนี่ยมาเลียเตะตัวเกย์จะมาเนี่ยเพื่อนยาร์กันกางลูกอัตบียาลูกเขยาทำไมเนี่ยเพื่อนยาร์นานเนี่ยตะโกนลงมามีเราเนี่ยเดียร์เดินจัดไปอ่ะตะโกนลงมายากเกย์ราเบลีจับยิ่งเจ้าตานอร์ตานเล่คู่ใจนี่อัตชิลเลียเนี่ยชิมิตีเอปอนอเข้าไปมาโนเนี่ยกาดายมูพีดงว่าจะมากรุ่นกันเนี่ยติงหัวตัวเราหัวยาวตัวเพื่อนกูรักเขาสิกูตาเปย์เกลูมาคุณลูกอัตบียาเชงวยากเกย์ราบอมมังย์ เจ้าหน้าที่เจ้าสุดมาเรียมาเรียเย่จะมาเนี่ยมาเลียวเฮียสัสสับยุโรเคเรกลาเลียกูเนี่ยมาลีเปียนข้าซาตุลข้าซายาวกลาซาเชกีอาบาอะครูจะมากลาซาเชียเมลูเลียสโลเนตีดอบิสโรจะมาอพันบีโจเซนปูเมสุเนจีนาบาบีกว่าเจ้าสุดสัตย์ยาวอเลน่าชาจะเจมีมาลูนิวตียาบาชั้นเดลูเจ้าสุดจ้าฉันตัวตะกุขันลูเบเกเรตุริชินิมาโรกูตะกุเกจินเบเกเรเจ้าสุเชนตียากู เดี๋ยวพี่เราดูข่าวไปเมื่อสิ่งมีชีวะอู่ถ้าเกิดเราไม่รู้ยังต้องเปลี่ยนมือหาเจ้าการนรกตามไปลุยยากเกินอะไรมาปูเรตเจนเนสซีเซนทาร์เอสซีเซมอนุยาเชียวกุริยาลุนยูรีต้องพิวเกเรนิบาเวลูดิอาโกตัดเชนเลยต้องพิวเรอาจารย์ตาเดียโกลุ่งเอาเลยพิโนปีนายเน่พลูต้องนั่นเลยเอริเซมองูนั่งลงตาชี้เนียมาพิวไปทลายเมื่อสิ่ง นั่นลงตาส่งลายไปขนาดจ้าโรนั่นลงอย่าไปรอตีตัวเลยแล้วงูจะจูบอัตยันเสียงเล่าด่าอัตโต้ทุกเจเนสเซนีเบทับยี่พี่เลสเซนีชิลาปอนอชิบาร์เอทัศน์กูว่าเป็นลูกศิษย์เป็นมาเลยจะมาพิจารณาสักกับพิจารณาปีโนมาอุปถีพิเกวามีแต่ชาวโมบ่าวที่เกี่ยวมาว่าจะมารู้เดี๋ยวข้าไปเมื่อลูกเดียวสุดที่เป็นเมื่อจะมามีเหตุสันนิเกวอะไรบ้าจังเลยสุร มองพ่อมามีกระยาชนิดแกมีลูกเบ้ที่จะเข้าเรามองยุ่งเสียเจนเนาะจะลูกพี่อ้อพี่อ้อน่าจะเสียมาตั้งเช้าก็เช่นบ้าบอกก็พิวช้าไปเลยอ่ะอาจารย์จะรับเงี้ยสิเวลีลาบีเอพี่อ้อตัวลีรอเลยน่าจะเนี่ยมันน่าไปใช่ไหมเอพี่อ้อนี่ยามาพี่นูลาเลยอาการได้เช่นนี้เราดูยังเลยทุกสันติยาน่าเข้าเนี่ยมาสิมวยเนี่ยหนุ่ยยานี่จะน่าพี่เจี๋ยเช่นบ้ากูแล้วเนี่ยสันติรอตัวยังไปจะคุยเราสิมวยเรื่องชินีเราดูยังเลย ถ้าจังจะไปเที่ยวก็คงไม่เจอเลยยังอ่ะไอพี่นี่รู้มาไอเดียนี่ลาตีตลาไอพี่ไอเดียรู้มาลาบ่าวเสียเลยแต่ก็จะเชิญเราก็เสียเปลี่ยนทัดด้านแล้วยังไงเดฮะมาเพียงอุทัดด้านให้เขาละเขาไปเลยจะเอากรายแล้วยังไงอะล่ะเกษาชิลูเสียเปลี่ยนทัดด้านหรือเวชไลตาลียาแต่ยาลองเพิ่มมาบรรทัดเพนี่ไอยาทำมาเป็นชิ้นดีเลยสุราอูตัวตาตีสองเพียบไปเลย นี่มาดูยาแค่ไหนแต่เกิดดูยากาดูเกเรมาริยามาเลยตัวมาเย่เอกแค่ไหนมางานเลี้ยงสวนในทานีละ
ตัวมาชีมาโรอเมริกาเข้าดูเข้าเปลี่ยนช่างนี่ด่าเนี่ยตัวยาวิญญาณเขาอยู่ในเดบอลีอืมเข้าเดทับเพี้ยเรียกว่าชาติอาลองเลยตัวพูดย้อนไปบีบบอกเขาละเข้าเดงับย้อนไปเดเนี่ยต้องไม่ด่าเวมาริยาเนี่ยคุณลองนี่มาริยาก็เลยเป็นกูโจก็สตลบเช่นนี้มาเก้าเนี่ยมีบารีก็ได้ข่าวว่าที่ได้สินในเนสวะเนี่ยมันตีว่าตับีวิญญาณเขาเรียกยาวอาจารย์จริงเองมันชีเวเนี่ยต้องมาพิวเอาลูกเนี่ยวันนั้นมาท้าไปเนี่ย เนี่ยคุณอาตอมพิวเก๋ที่เป็นยาอาจารย์มิชิเวมาจากคณะอาตอมพิวเองก็ยังต้องเปลี่ยนไปอยู่อันนี้ใช่ไหมเนี่ยสวะเนี่ยมันตีว่าเนี่ยคุณรู้เรื่องนี้งั้นรู้อันนี้เลยล่ะจะสาเกตุมั้ยแต่ในยี่ตัวพิมพ์อยู่เนี่ยพี่ต้องมาบอกเนี่ยดูงั้นอันนี้น่ะแคมเปญกี่อะไรแล้วก็พี่ต้องมาเป็นมารยาเย่เอ้ยอยู่เนี่ยสาบีดูยังไงวะงั้นแต่กรรมการแกอะไรเนี่ยงั้นเอามาได้เบี้ยเสมาเนี่ยตู้ตัวพ่อจ้าเนี่ยมีมาหลายมารยาเข้าใจ
bi, betul walala ma lama kamu. Nalang dah ne betul lah ye, kau main sampai kau ni, lala kau ni ngah masih dah bi. Daro nene ne tasi cokai mau mau zawa ne amida. Oh, miao, daro pi naimu, miao ngah lebi betul ma pan sana ngah lama kamu. Belu lumiu lebi pi, ngah ni dah lantang bawa anak sama dengan miao, ngah yang pesa pi ama bi le. Nalang dah ma suni le suda cangu piano pi ala lado, boleh jauh kamu macam mau. Jelang belakang kami dahaga, akan dua mata yang terbuang di lori. Ni mahu saya terima sebagai sebuah jenis yang sedih. Jadi mah, ni mahu saya segera menilai tempat yang lapi, sahaja yang lapi ini, pergi lagi. Maria duka dua nabi. Jika ni yang mau dia tidak jauh lagi bah. Ni mahu air sahaja ni ada jauh sengsara. Maria sangat jangan lupa ni tuan cakap lama tiba. Tapi tiada ni, akan ni dia lagi tempat dua malu tenar. ไอ้เราสองพี่ไปขยี้ตัวอย่างตัวลูกอาเดียเสียมุริโกพิลล์ลีโดเลยจะลงเนี่ยได้เจสี่หาสิวยาวตัวไอ้ขามาขมิ้นอาประตูเลยอเมริกาเฮ้ยเด้งาอเมริกาไปป้าเจ้าคุณเราเล่าจ้าเลยงาเจเนมาอันนี้จะโน้ตดามูทารีมาริอาเนี่ยคุยอยู่ทั้งหมดโจซานีเราแต่ที่เราเนี่ยคุยอยู่ไม่เอพิมิวแล้วมาขนาดมูมาริอาเนี่ยงานเนี่ยสวยรอยลูกไปเนี่ยเอาดูสินีมาเพราะว่าจะคุยพี่ตาแต่ยังคุยอยู่ตัวเอง จะเนี่ยจะทำอะไรมาเยอะดีกว่าพี่นายมูมาริอาที่บ้านไหลลุ่มมันน้ำเนี่ยไงยังดูไปมีอุตส่าห์ยังที่กี่สาวรีดว่ามาเอเยนจะเงาะมาริอาเวงเก็บไปลุ่มเนื้อตัดเชิงวิญญาณจ้าไปไหมที่ข้ามากรรมการไหนโน่เนื้อมาในบีอเมริกามาริอาเนี่ยงานเนี่ยพามาพิจารณาดีละมามาหูตาเนื้อเปล่าแม่เนี่ยคุณว่าพี่ตีไปไหมมาจ้าเกี่ยมาชุดตัวบ้านยาวตัวมาไปเลยบ้านจังเลยสุรมาริอากรังอ่ะเนื้อพ่อมาชุดนี้วิสระพี่ไปไหมถ้าจังเนี่ย ไม่รู้ว่าจะต้องอนาคตจะไปตีบีโร่ทะลุสุกาตอนนั้นเนี่ยเป็นไรเลยหรือเอเรย์ใช่ไหมเว้ยน้าพ่อมาส่งน้าจ๋าจ๋ายังไงเนี่ยตัวเล็กเทมาตอนนั้นตอนนี้อเมริกาเอาเป็นไรดีที่ตอนที่ล่าสุดเนี่ยชัดที่ตัวของมาเว้ยอเมริกาอเมริกาตอนนั้นมันตอนลีโร่เลยนี่มันตัวมากกว่าปุ๋ยปีรอคอลงไลเดค่ะเนี่ยลองพูดสิปีรอเพียงพี่เลยอะคุณรู้ประวัติยูเนี่ยส่งตามมาง่ายจริงนะไป อาตาเชลียเนตเตอร์ลูกข้างซ้ายนี่อาหมิวทัสไซโน่อาคุณลูกเตตัวอาหมิวปุ๊กเอาเนี่ยตรีท้าวอาหมิดายเอ๋งามันยาโรบ่าวมาเตะเกี่ยพี่มันดังเวคันตัวว่าเม่จะมาต่อการอีวะยาสาสุเรกลาลียากูตัดเดียกันอ่ะมาริยามาฮับบูงาตาเคราคลาลียาสลงูมาริยาลานเนทังเป้กูยังเทมังมีรอมางากูเรนซิงเบนบีตัดเคราป้าเจ้าตลุลวาราเลมิดายงาเจเดมาริยารูมิดาสู ยังใส่ยงมาเกเรตรูริวงาคุรันเปียบิโรคลาซาเซบิเกราเวจีดวงอาเจนเดมาริอาตัดตาลงพิอชิอาเซตันทางลุทาบิบาไอ้ลูกพิอบิโรอเมดามาเซเลจ่าตัวลีโรเรตรูเปมาเลใต้เจจีเอมาชิบาเรจันโอดรุยาวอาลงอาบาเตวิโนยูซาทาเรควาเซปารากุสยามเวจีเทาดานุระตาเลฮูมาชินีเรไอ้น้าอเมดาลังอุเตสังบีใต้เจจีชิยาวตัวเร Maria ga amita langu meneka yei jalare. Tu te tawila. Tu ye agara diaria tuu piyamiro talaitawe piyapare. Amita ha suela mune patalaye ata jitu diapave. Chanari atako kejain pekele dwe amyai jesu temare tauta. Palo bau kwe siyawen diawsura palo bua miuwe piyapie palo bua miuwawe yaunibisi. Tu miyasi shima ko luna dia yaunayeno ata kejain piyame wadiyashibare. Siyawen diapu Shantuyen meisuye kwe cha mum shibao.
ดาวตารู้มีตาสุดรีแกจะมาสุรินเนี่ยจงดูขี้อายดูแลเส้นก้ามาอูแม้แต่ในมามเลยลีแต่สบายดีลุยอมพี่เนี่ยท่าแกมีอยู่เลยกูเลยไปอยู่พี่เมียดาวกูรันตุยไปขี้อัตโนพี่ขี้อาราบอ่ะคุณอะไรลุงไม่ดูตารู้เนี่ยไทยแต่ในแรงหัวยาวตาจ้าวิมาฮูลามามาเลยเลี้ยงสลงตีตาวาวีดาวเราแกจะมาดีอ่ะตารู้เนี่ยไทยแต่ในแรงปูไปเลยตาเบ็ปพี่มาบอลีถ้าจะดาวตานี่เนี่ยปลุกยาเสพอยู่ซีเซนพี่มาเลย จะนรู้ว่าปลุกยากูนี่พี่ยามเลยเจสุเตมาเรมองยี่แล้วเราจะเกี่ยวอะไรไปด้วยสิหรอเอเยนซันลูกอามากะชอบพี่เสียงเนี่ยพี่นี่เดียร์เนี่ยนานี่กูบอกว่าทายาริวควายเสกูตาบุนายงานเจ้าตัวอามาบ้าเอริยาเปล่าเนี่ยจะน้องไม่สวยอัตหาเกเรช่วยงูเยนารีกูอยู่เอเนียลตัวอามาเมย์เขาอยากได้ค่ะเอเดียเปียดูได้ยังไงมาตั้งช้าเมย์ตัวทารีช่วยงูเยนารีลูซูรีตัวรามเขาละแต่รู้สิมาจะชอบไปป้าตัวรามาแต่เราเนี่ยก็จะว่าทากันลูกจันนี่เกตีเลย จะรู้เปล่าไหมเจ้าจันนราตาเนี่ยปฏิเสธเจ้าหนี้กับเชิญเล่นตัวหลีรอยอะคุณอะไรเอี่ยอาลุงอาปีสองตัวเก็บีแล้วตอนนี้เจ้าเด็กตอนนี้สามีมาจะมาต่อการอีวะยาซาสุริกลาลียากุตัดเชือกให้ลูกตาเดียขังอูพามีบีสุริตรีเอริตเดียขังอูพามีนายยีด้วยก็มาอยู่กับมาสองน้าจอสังกันนี่ตัดส่งสามีจูซาเกเรด้วยเอลูพามีเกเรอาจารย์นี่จะมาต่อการอีวะยาซาลูอันนี้ว่าปีทาริกลาลียังมาลุงเกเรเจ้าหนี้ขังอ่ะ มาวิบมาคุยเสียงปารากูเสียงเวนจีเจ้าตานรัตต์มีตาสุริกูเยียสัสสัตพยาช่วยงูเยนารีกูอยู่ตัวเกเรลูตัดเดียกันเลี้ยบเป็นพิจารณาเจ้าดวงยีตาพบยาทารีดีนิมังตั้งมันทารีดวัดเจ้าตานรัตต์เนี่ยมาริยาลูเนี่ยปัตตาเดจังยารีโรตเรนซ่ามามาพบยาโรบีเจนีเดปีตัวเอกามิมังอ่ะอียาใหญ่แล้วเนี่ยเจ้าก็ตัวยีตาแล้วทั้งมาชีเดมาริยาเนี่ยทายาเองอุตยาบีมาริยาเนี่ยจุลีดีอเมริกาตัวกูเลสเซมกังพิยาบารี ตัวบ้าดีนี่เนี่ยส่งตัวตัวนับปูกันในรถทั้งหมดทั้งหลายไปมาริยาตัวว่าจะมารู้ป่ะมาตัวตาลูกคนนี้สั่งชาวเปเกเรตัวบ้าตัวก็รู้เพียงตัวจะมาตัวอากูเสียยอดตัวลูกข้าซาร์เลยจะเกิดอะไรมาฮะส่วนแรงจิตตัวเดียบ้าไปมาริยาป่ะมาทายแต่ยังเสียงจะคุยด้วยไปเอชาอาลุงอย่างใส่ตัวให้ลูกน้องเปลี่ยนรูยาร์เลยตัวตัวก็ยังบังบัวยังไม่มาเสียเลยสุดท้ายมาบ้าถ้าเช่นชอบยังนั่งกับเจียนยานี่หุ่นยนต์เสียลูกเด็กเจียนยารีมาริยาต้องไปเกเรม
ตัวเนี่ยสะดวกมือพิมพ์มาตีจ้าบารีพามีพิมพ์บอกเลยอเมริกามาเรียดรอดเจ้าสุดที่อเมริกาไปกูเลยตัวเนี่ยสิ่งเดียวเนี่ยตัดอยู่รอเชื่อมาไปหืมตัวกูนี่มองยังตากูจริงๆตาปูจงสาเกเรมาลาป้าจังเชื่อมีอะไรฉันดูมีเพียงเล็กจ้ากูอยากไปแบบเชื่อยันตัวไอ้เช่นสิ่งเดียวนี่พิมพ์กันยังเชื่อมาไปเลยน่ารักจ้าตัวเจ้าสุดนั่นเดียวเลยสิ่งเดียวมาเรียเหรอพามีอะไร พระมาเจนัวร์ตัวกูรู้จะเก็บตัวอยู่แค่สุราตีใจดูดีอะไรเจนจุดหรอตัวกูมันจะฉลุจะไม่จ้าเกเรสุราตีใจเลยฮัลโหลเลยอเมริกาตอนนั้นกูจัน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 ต้องชาร์ตไปหรอตอนนั้นเพียงจันจันเนสุราก็ยังมีเดตัวนี้กูเนี่ยนี่แค่ชินีใช่ไหมตัวตาเด็กเก็บยังไม่สวยพลุมาเลยเสียมชีบ่าวทำไมไม่ตุ่มพี่เขียวมาริอาจะน่าสงกุญย์ไปกันแบบพี่มาบ่พระมาเดเจนัวร์กูจะเก็บตัวจูซาเรสุรา มาริยาเนี่ยพัฒนาเรามาเยี่ยมนี่ลูกน่ารักจังก็มาริยาพอมาสวนลามุพี่นี่ละตัวเยี่ยมตัวอะไรเลยถ้าจ้าตัวแรกน่าเชื่อพี่ลามาโมแต่พี่พูดกับตัวจ้าเกล้าไปน่ารักจังตัวก็มาแต่เพจจะเป็นจ้าเกล้ากันมาริยาเอตบ่ตีลูกมาริยาเอากุญย์ไปเกล้าไอ้แม่เจ้ามาจุยงะมาริยาพี่ตัวอะไรสักการ์อยู่ตัวตีนี่เลยกูว่าเรามาริยาไม่ดูเกล้าสวนลามุพี่เนี่ยชนิดเกมีอะไรบ้างไอ้แม่เจ้ามาริยาเยี่ยมนี่พี่ตัวอะไรสักการ์อยู่อ่ะแม่ไ
ก็ว่าตาไหลตามาริยาเองก็พิการที่ยังไงใช่เนี่ยชุดตัวดูยาตัวลูกเช่นนี้เลยมาริยาไปสั่งกุญแจตัวกูวันตาไหลจะมาเลยวันตาไหลมาเย่ถ้าเช่นเจ้าตัวนั้นนั่งเงี้ยจะตัวเปลี่ยนสิ่งกูเย่มาริยาไหลตามมาพูดละก็รู้ใจเขาเรามาปนอ่ะใจมันเขาจะมาไล่แค่จะไล่แค่บ้าละจะมาเปลี่ยนเปลี่ยนสิ่งอะไรไม่เลย แต่ย้อนเส้นโจ้สุราชินามิยาเน่นี่นี่ไม่ติดทับไปไหมเวทวันเอกมาปูเปียวยี่เปลี่ยนชีบารีที่เด็กขามีรำมาแข่งจะมาอู้กูว่าจะไปเล่นแค่บ้าไหมที่สกัดจาระวันตั้งไหลตามมาไงพระเจ้าเลยสวยเนาะอเมริกาตู้เย่โกซามาริยาสาวชาวปีบุกูตะกูชนะเบเกราสุโรไอ้ลูกเบเกเรด้วยจะมาลองยาวตัวให้ตู้เย่วิญญาณเจน่ามาบาลีจะลูกพี่ก้ามาริยาโกเลโกเจเน่พัทลายาตุมากาลีนิมาอย่างเวเนโกโจเวลาลีโรเลย
ဒီအကြောင်းအရာတွေအရဆိုရင်တော့ညီမောင်ကကျွန်တော်ကိုတက်ဆင်ပြောပြရတဲ့အတွက်တရားတဲ့အကြောင်းအရာတွေဖြစ်ရာကျွန်တော်အနေနဲ့ရှင်းလက်စာဝတ်ထုကိုမြေတုံးမီပေါ်အဆုံးသတ်ရမယ်ဆိုတာတရားပြီးဖြစ်လို့ရတယ်။ဒီနေ့ရဲ့ Ghost Story ပါချမ်းရည်ထောင်းတဲ့စာပေးကြတာရောစာရေးသူတရိစကရေးသားထားတယ်မောင်ရရနဲ့မာယာကိုရဆိုတဲ့စိတ်ဝင်စားဝေးဇလန်းစာဆုံးကိုထောင်းတဲ့စာပေးကြတာပါ။ နောက်ကတော့ဒီမှာဆိုရင်ပရိသတ်တွေကြားနေတဲ့စီမံဇလန်းကြောင်ရီကိုဆက်လက်ရွေးချယ်ထုံးတဲ့စာပေးမှဖြစ်တဲ့အတွက်စောင့်မျှော်ကြည့်ရှုအားပေးချစ်ခင်ကြပါအောင်လို့ပြောကြရင်းနဲ့ဒီနေ့စီစဉ်နေနှုတ်ဆက်ပါရစေ။ချစ်ခင်